Carrom board খেলা নিশ্চয়ই দেখেছেন অনেকে। আরে ভাই, কইতে লজ্জা কি? আমিও তো খেলছি ছোটবেলায়। ক্যারম বোর্ড খেলা, এটা কি কোনো গুনাহ নাকি? আমিও খেলছি। বয়ান বাদ মাগরিব, আসর লাগছে গা? হ্যাঁ মিয়া, কি ভুল এটা? এটা কিসের ভুল? মানুষকে ধোঁকা দেওয়া, এটা কিসের ভুল? তে চেহারা দেখায়। ওয়াবি অলে তোঁরা ইয়ান ঘুরিয়েরে। ইয়ান দেখিলে তুঁই অইসে পূর্ণিমা ডরাইবে। ও মা, কি দেখিলে? ও মা, কি দেখিলে? তাহলে সে প্রেম অইয্যে, রাইত্যে আবার ঘুরি আইয্যে। আর হাশেমী সাব এন্তেকাল অইয়্যে, আঁরার চেহারা ইয়ানর মইধ্যে নূর বাহার ফঅরি বাঁধি দি। নঈমী সাব হুজুর এন্তেকাল অইয়্যে, নূর বাহার ফঅরি বাঁধি দি। আল্লামা ইদ্রিস রেজভী সাবরে নূর বাহার ফঅরি বাঁধি দি। আল্লামা আহমদ হোসেন সাবরে ফঅরি বাঁধি দি নূর বাহার। আসছে পেরকান ঘুরি আইয্যে। ঠিক নে? ফঅরি ইবা গেল হডে ওডা? আইজ্জো গেল ফঅরি, মইত্যু গেল ফঅরি। এ মওতর বিছানাত কেন দিলি, কি অইয়্যে? হদ্দে যাই নে, কে যাইস করে ঠিক তো। এবার খবর দিই নে। এবার হঅর ফিন্দন যাইস তাইলে ফঅরি বাঁধন কেন যাইস তুই? তেক্কে মাথা দন কেন যাইস তুই? আঁই যেত্তে কফন ফিন্দাইয়েরে কবর খাট্টার উঅরে তুলি ফেলাইয়ুম, এত ফঅরি লই ফেলাইয়ুম, টুপি লই ফেলাইয়ুম, ঠিক না বেঠিক? এই দামিশ মুলই, ওয়াবিত্তুন দামিশ খোদার জবিনত্তুন নাই। দামিশ? কিচ্ছু ন বুঝে দে। কিরে ওরা কোরবানি গরু ফাতিহা কেন দস? হদ্দে যারা দিতে তো ফাতিহা ন অয় নি, হ্যাঁ? তো ফাতিহা অই গেলে এক গজ গজ একা বিলে শুনা। ইয়া কেন হ? বেয়াক্কল। জহরাইল ওডা ফাতিহা অইতো ন। জহরাইল ইবা হারাম আছিল দে হালাল অইয়ে। এবারে রক্ত ফেলাই দি দি, বিসমিল্লাহ, আল্লাহ। রক্ত ফেলাই দি দি। ইয়ার ফরে গোস্ত ইন কুড়ি ধুই, মসল্লা দি রাঁধি, খাইবার উপযুক্ত অইয়্যে, তই ইয়ার ফাতিহা দিয়া গিয়ে। ফাতিহা দিয়েরে, এবেলা সুন্দর গরি তবররুকান বেক্কুনে খাইয়্যে। তোরাত্তে হনো ফাতিহা নাই। হাজার হাজার গরু ছল খাই ফেলদ্দে ফাতিহা ছাড়া। এন একবারে কুরুত্তুন খারাপ। কুরো যেডি কাঁচা খায়, ইনো এডিল্যা। তোরা ওয়াবি অলে বেয়ালা গরি আড়ে আড়ে জহরিয়র খ। সালাতুন ইয়া। দুশমনে রসুল মরিলে ইন্না লিল্লাহি ন হইবে। দুশমনে রসুল মরিলে জানাজা ন যাইবে। দুশমনে রসুলর ঈদ্দে ফিতরা ন দিবে। কোরবানির চামড়া ন দিবে। দুশমনে রসুলরে মাইয়াফুয়া বিয়া ন দিবে। এত্তুন মাইয়াফুয়া ন আনিবে। খামাখা কিছু গরি ন ফাইল্লেও 8টা সময় তে ছায়া বেড়াই বেড়াই ওরা দিবে। তই তুই আশেকে রসুল দিয়ে বুঝে দিবি। ও বাক্কা হতা মনে রাখো। কেয়ারলেস দেইক্যো না, কেয়ারলেস? চিনো না অনরা? অনে অনে গুরো গুরো ফোয়ারে হনে চিনে দিয়ে হনে জানে। ও ভাই রে ভাই, মাতো না, মাতো না, কেয়ারলেস, কেয়ারলেস, লুকাই ফেলাদ্দে, লুকাই ফেলাদ্দে। লফিনি, লফিনি। হয় না দেখো? গুরো গুরো ফোয়া হয় দে। তিরমিজি শরীফর হাদিস, জামি তিরমিজি, তিরমিজি বুখারীর মতো সনদ, এডে লেখেদ্দে, হনকিয়ে যদি কেয়ারলেসরে এক বাড়ি মারে, 70 গান নফল সওয়াব ফাইবো, দুই বাড়ি মারিলে সওয়াব দুই ভাগ অইবো, তিন বাড়ি মারিলে সওয়াব তিন ভাগ অইবো। কিয়া? গুস্সা কা কমি গেইয়্যে, গুস্সা বেশি থাকিলে এক বাড়ি মরি যাইতো, সওয়াবও বেশি ফাইতে। বড় গরি হঅ সুবহানাল্লাহ। কে ঘটনা কি? কেয়ারলেসরে কিলা মাইত্তাম? হদ্দে কেয়ারলেসর অনর কুন্ডুলত যাইয়েরে ফুঁ দিয়ে জ্বলিবার লাই। আসলে কেয়ারলেসর ফুঁ কি জ্বলিয়ে দে না? আর কেয়ারলেসর ফুঁ যদি জ্বলতো, তইলে আঁরার হামাইজ্জে দোয়ানর মইধ্যে এতর বেডা উগ্গো বইয়েরে এনে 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 টানে দে, ন টানিয়েরে কেয়ারলেস উগ্গো বাঁধি দিলে অইতো। কেয়ারলেসর ফুঁ কি জ্বলিয়ে দে না? হদ্দে না। তো দুশমনি দেখাইয়্যে নবীরে। কেয়ারলেসে নবীরে কি দেখাইয়্যে? আবার হঅ নবীরে কি দেখাইয়্যে? এতল্লাই দুশমনে রসুলরে চেক্কো বাড়ি মারি ফেলাইলে সওয়াব বেশি। মারিবে জাগা তারা এডে যাইয়েরে বেয়ালা গরো। আইয়ো কি হইর? আওয়াজ আর হদ্দে ব্যাং, খোনা ব্যাঙেরে। খোনা ব্যাং যদি এডে মারো, কবিরা গুনা অইবো। হেরমর এরিয়াত যদি কেউ মাইজ্জে দে অয়, ইতার তো ছঅল দিয়ন ফরিবো। দম, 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 দম। হদ্দে কিয়া? ব্যাঙে কি অইয়্যে? হদ্দে ব্যাঙে যাইয়েরে ইব্রাহিম খলিলর আগুনর মইধ্যে মুতি দিয়ে। এক মুত মারে, এক ফাল দে, এক মুত দে, এক ফাল দে। মুইত্তি। আচ্ছা, ব্যাঙর মুত কি নিব্বি দে না? হ্যাঁ, নইলে তো আঁরার দেশত ওয়াইদ্দে আরো তোঁর লাগিলে আর সাই ফায়ার সার্ভিস আইন ভিতরে তার ব্যাঙ চিবি দিলে অইবো। হদে ব্যাঙর মতো ন নিফক, কিন্তু নবীরে মহব্বত দেখাইয়ে, নবীরে কি দেখাইয়ে? মহব্বত দেখাইয়ে। তাহলে ব্যাঙ মারিলে কবিরা গুনা। ইন তিরমিজি শরীফর হাদিস। ইন কোনোদিন জীবনে ওয়াহাবি অলর গালে দিবা পারিবো না? খালি নামাজ ফরো, ঢিলা গরো, ঢিলা গরো, নামাজ ফরো, ফান খাও, বুলবুলির ফড়ি ঢিলা গাল লাল লাল গরো। কইলজা ফুচি গেইয়ে দে, আমি সে জর্দা খাইতে কইতে কইলজা ফুচি গেইয়ে দে কিয়া? সহিহ হাদিস বুখারীত আছে, মুসলিম দুয়মত আছে। وإذا فسد فسد الجسد كله، وإذا صلح صلح الجسد كله، وألا وهي القلب। হদে এন্দি বান্দ দি দুদুর নিচে এক্কান কলব আছে, যাত্তে ইমান আছে, ইতার কলব জিন্দা, যাত্তে ইমান নাই, ইতার কলব মরা। মরা কলব অলার গালো দি হামিশা গুর বাস দেয়, গুর বাস। এতাল্লাই বউ ফোয়ায়ও ঝাড়া দি দে দে, ইন নুরানি জর্দা খানি, নুরানি জর্দা। নুরানি জর্দা খাই দে। গুর বাস ইনর গালো দি। কইলজা ফুচি গেইয়ে দে, ইমান নাই দে এতাল্লাই। ইমানদার অলর কইলজা ফুচা ন, কইলজা শুদ্ধ। এতাল্লাই গালো দি বাস দিতো ন। দুরূদ শরীফ পড়ো, সালাতুন ইয়া, আলা, কিছু কইবিলে, ইয়া নবী কইবিলে, আর রাইত বেশি ন। আঁই কি হই? ও, আর রাইত বের ন গরি বা। আঁই রাঙ্গুনিয়া যাইতে যাইতে রাইত 3টা বাজে। প্রতিদিন আঁর নসিব এক হাজার শেষ দিয়ে, আগদি কোনোদিন ন ফাই। 10 টাকা কইলে 11টায় ধরন পড়ে। বাজি গো আইয়ো। আর ন হ, ইয়া নবী হ, ইয়া নবী হ। আবার আইয়ো, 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 ইয়া নবী হ। অবা অয় না? তারার ইমান আননি শুদ্ধ ন অয় কিয়া? ইমান যেডে তারা ন যায়। ইমান অইয়ে দে রসুল, হন ইমান অইয়ে দে, তারা রসুল বাদ দিয়ে, তারা রসুল, তারা আল্লাহরও বাদ ন দে, আখেরাতরও বাদ ন দে, বাদ দিয়ে দে নবীরে। এতাল্লাই আল্লাহ তো গুস্সা গরি হদ্দে, وما هم بمؤمنين, তোরা বেগ্গুন বেঈমান, কেউ ইমানদার ন, কেউ ইমানদার ন, বেগ্গুন বেঈমান। তইলে ইমান অইয়ে দে রসুল, আঁরা অইয়ে দে মোমেন, হন আঁরা অইয়ে দে, আর নবী অইয়ে দে ইমান, নবী অইয়ে দে ইমান। ইয়ে মনে রাখবেন, নবী অইয়ে দে ইমান, কারণ আল্লাহরে বেয়াগ্গুনে বিশ্বাস গরে, এন্দু শুদ্ধ অলে বিশ্বাস গরে। ইতারা কিয়াঙর মাঝে বুত কতগুন বানাইয়ারে নাচানাচি ন গরে না? আঁর বাড়ির ঢাকো আছে এক্কান। তার লয়, তার লয় আবার কথাবার্তার দিক দি ঠিক আছে। তা হইতে গিয়া, তোঁয়ারা ইন খোদা না? খোদা না, ইন খোদা ন। তুই কি? হদে ইন খোদার প্রতিচ্ছবি। ইন কিল্লাই কইছস? হদে গুরা খোদারে দেইলে বড় খোদার কথা মনত ফরিবার লাই। কথা হইছে। ইন খোদা ন। তা আসল খোদা ইবা হডে? হদে ইবা আসমানত। ইবা মানো না? হদে মানি। তো ইবা হদে ইন খোদার প্রতিচ্ছবি। আর তোরার লয় আঁরার লয় বেশকম ইয়ত। আঁরার খোদা নিরাকার, আঁরার খোদার তো ছবি নাই, তোরার খোদার তো ছবি আছে। তোরার লয় আঁরার লয় বেশকম ইয়ত, তোরা শিরিক গরর, আঁরা শিরিকত্তুন বাঁচি রই। তইলে আইয়ুন, এই যে নুরুন নবীরে বাদ দিলে ইমানদার অইত ফারিবো না? তো এহন অনর প্রশ্ন অইয়ে দে, আচ্ছা হুজুর, বাদ হডে দিলো? ওয়াহাবি হদ্দে ইতারা কলমা ফরে, মওদুদি হদ্দে ইতারা কলমা ফরে, রাফেজি খারেজি হদ্দে ইতারা কলমা ফরে, বাদ দিলো হডে? বাদ হন্নে দিন ইয়ান অনে ধরিত ফাইত্তান সভাপতি সাব লাইবো, আর হাসান মারুফ সাব লাইবো, জ্ঞানী মানুষ লাইবো। অনে দখল লারিবে দে, দখল লারিবে দে। আঁরে কোনোদিন ধরিত ফাইত্তান। কথা ঠিক নে? আঁই ধরি দি তইলে বেরাম, আঁই ধরি দি। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আরে চুম খাইও না? ওয়াহাবি অলে চুম খায় নে? মওদুদি অলে খায় নে? রাফেজি খারেজি অলে খায় নে? এতে তো আঁই চুম খাইলে মেবি ন খাইল। তইলে বুঝা দে আঁত্তু নবীর প্রতি মহব্বত আছে। ইতাত্তু নবীর মহব্বত। তো বুখারী শরীফর শুরু দি হদ্দে, حب النبي صلى الله عليه وسلم من الإيمان। নবীর ভালোবাসার নাম ঈমান। নবীর ভালোবাসার নাম ঈমান। গেল। হদে ইয়ান ইকরার বিল লিসান। অনে জবানে কলমা ফইজ্জো দে, ইয়ান একরার বিল লিসান। ইমানর তিন ভাগর এক ভাগ অ্যাডভান্স অইয়ো অনে। ইমানর ডেফিনিশন তিন্নান। এক্কান অইলদে একরার বিল লিসান, এক্কান তসদিক বিল জানান, আর এক্কান আমল বিল আরকান। তিন্নানর মইধ্যে এক্কান অনে ফাইলেন। কলমা ফইজ্জি, কলমা ফইজ্জি। হদে কলমা ফইল্লে ইমানদার অই ন ফারে। কলমা ফইল্লে ইমানদার ন। কলমা বউত জনে ডর ফরে। সংগ্রামর ফরে দেইক্কে দি বউত দিয়ে অলো, আঁরার বাড়ি ঘাঁডা আইয়েরে পাঞ্জাবি উগ্গা গাত দি, আমা লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, আল্লাহর ওয়াস্তে দোয়া গরো তো। তুই মনে গরি ইতে মুসলমান, ইতে দুইয়ে। ইতে বেশি গেছে দে মাগিবার লাই। না, কথা বুইজ্জো না? এহন কথা অইলদে, একরার বিল লিসান, জবানে কলমা ফইল্লে ইমানদার অইতে ন, তুঁই এনে তিন ভাগর এক ভাগ অ্যাডভান্স অইয়ো, সামর মিক্কা। তসদিক বিল জানান, নবীরে কলবর ভিতর বিশ্বাস গরন ফরিবো। হডিল্লা বিশ্বাস? যেন ইবা মেরাজ শরীফর মাস, ঠিক না রে বা? মেরাজ শরীফর মাসত আঁরা হইজ্জি, আঁরার নুরুন নবী সশরীরে মেরাজত গেইয়ে। যাইয়েরে আল্লাহর আরশ দেইক্কি, ফরশ দেইক্কি, বেহেস্ত দেইক্কি, দোজখ দেইক্কি, আল্লাহ দেইক্কি, বেয়াগ্গিন দেকি, সমস্ত নবী অলর লই মোলাকাত গরি, 27 বছর, এক্কো রাইতে 27 বছর হাডাইয়েরে কাবায়ে মুআজ্জামাত তশরিফ আইন্যে। ইয়ান আঁরার আকিদা, ঠিক নে? ইয়ান আঁরার ইমান ন? সশরীরে গেইয়ে দে? ওয়াবি অলে হদ্দে ন। ঘুমত গেইয়ে দে, স্বপ্নত, স্বপ্নত। আরে, এ মার বই মন চাই, তে স্বপ্নত দোষ হয়। স্বপ্নত গেইয়ে দে, হদ্দে স্বপ্নত। আচ্ছা, মেরাজত নবী গেইয়ে দে না আল্লাহ নিয়ে দে? তা আল্লাহত্তু নিবার ক্ষমতা নাই? তো তোরা তো নবীরে বাদ দিতে যাইয়েরে খোদারে অবিশ্বাস গরি ফেলাইলি। আচ্ছা গেল। এনে হইম। তইলে আঁরার আকিদা, রসুল কবরে কবরে যায়। ও যায় না? ও বেলা কথা না, এডে কেনে যাইবো? এডে ফডাইজ্জো না, তোঁয়ারার নবী গলিবার লাই। উগ্গা ফটো যায় দে মাত্র ফটো। তা হদ্দে মুনকার নকির ফেরেস্তা দুনো যায় দে, হদ্দে যায়। তে দুনো আল্লাহ ফটো দিলি নে। হদ্দে না, ইন আল্লাহ তে ফড লাগতো না, কিয়া হদ্দে নূর। তার নবী হদ্দে মেতে মেডি। ইমান আছে? ইমান আছে না? এনে বসবাস গরো, দিন বুঝিল। আঁরার আকিদা অইয়ে রসুল এলমে গায়েব জানে, অর্থাৎ অদৃশ্য জ্ঞানর মালিক। ইয়ত বইয়েরে পৃথিবীর খবর রাখে। মানে, আজিয়া যিবার ওরস, হযরত গাউস ভান্ডারী। এই হযরত গাউস ভান্ডারী, এই লোডা লইয়েরে বইস্যে নি। ফাআরত গেইয়ে দে, বরিশাইল্লা এক মানুষ তাআ দে বান্দরবনর ইন্দি, রাঙ্গুনিয়ে, সিলকর ইন্দি। তই হদ্দে আঁই এক খোঁজা দুই খোঁজা লাকড়ি বেচি আঁর বাজির ওরসত যাইয়ুম। এডে হঠাৎ বাঘ ফইজ্জে সামনে। ডাক দিয়ে দে, "বাজান, আঁরে বাঁচাও।" এনে লোডা মেলা মাইজ্জে যে, ফটিকছড়ির জমিনত্তুন এই লোডা রাঙ্গুনিয়ার ফাআরত যায়, বাঘর মাথা বেড়া ফরি, বাঘ মরি গিয়ে সাফ গরি। তইলে বাঘ দেইক্কে না ন দেইক্কে? শিয়ার অদে অদে না ন? আর গাউস ভান্ডারী যদি ফটিকছড়ির জমিনত বই রাঙ্গুনিয়ার খবর রাখে, নবী ন রাখে? এ ফদানা মার্কা ওয়াবি ইনে কি হইতে চায়? বেঈমান। আইয়ো। আঁরার আকিদা অইয়ে রসুল নূর, রসুল নূর। তারা হদ্দে না মেডি। এ বিশ্বাস গইজ্জে না? নবীরে বিশ্বাস গইজ্জে না? তো কলমা ফরিয়েরে মাইনষরে ধুকা দে না? কলমা ফরি মাইনষরে ধুকা দে না? আরো সাল্লাল্লাহু আলাইহি সাল্লাম বড় গরি হইতো। আর গুনে হইতো, "ও মারে, কেন গরি কারিগরি ফরের দেখো নি? কারিগরি ফরের।" ওয়াসাল্লাম। সাল্লাল্লাহু আলাইকা ওয়াসাল্লাম। ওয়াসাল্লাম। আল্লাহ মনে জিতা যায়। ইন ধরিত ফারিবো না, ইন ধরিত ফাইল্লে কি আর ওয়াইজত আইস্যে না? ইন ধরি ন ফারে দে ওয়াইজত আইস্যে না। অয় না ন? ডাক্তরে ধরিত ফারে দে বেরাম কি অইয়ে। শেরে বাংলা হুজুরে ধরিত ফাইত্তো। ওয়াজ গইত্তো গেইয়ে নোয়াপাড়া বতরার ইন্দি, সানি খুনকারর বাড়িত, সানি খুনকারর বাড়িত। 250 বছর আগর এক্কান মসজিদ আছে। ইমাম শেরে বাংলা গেলে, ওঁয়ার দুই চাইরজন মুলুই যাইতো। খাতা কলম লই যাইতো, লেখিবার লাই। হুজুরে কি হর, লেখিবার লাই। খাতা কলম লই যাইতো। তই ডঁর মাইনষে ছাড়া গরিব মাইনষে ওয়াইজ ফরাই ন ফাইত্তো। মুলুই বেগ্গুনরে বাদ দঅন ফরে দে। আইস্যে ওঁয়ারে দুয়া বান ন দি ফারিবেন না? মাশাআল্লাহ। আল্লাহ রহমত গরক, আল্লাহ হায়াত দরাজ গরক। তই শের বাংলা হুজুরে ভাত খাইতে বইস্যে রে, ভাত তরকারি তুলি দিয়ে, লুসুর ফুসুর গরি, লুসুর ফুসুর গরি। তো গিরিস এক্কানা বাতামুয়া মিক্কা আছিল। তো গিরিসে হদ্দে, হুজুর, অনরে ভাত তরকারি তুলি দেদ্দে, ইবা আঁরার মসজিদর ইমাম। এহন ইবারে ধরি ন ফারি। ইবা অক্কল চালানোর বড় কথা। ইবা অক্কল চালানোর, ইবারে ধরি ন ফারি। ইবা ওয়াবির লগে গেলে ওয়াবি, মওদুদির লগে গেলে মওদুদি, রাফেজির লগে গেলে রাফেজি, খারেজির লগে গেলে খারেজি। ইবারে ধরি ন ফারি। অনে শেরে বাংলা হুজুর আজি ইবা এক্কানা ধরি দঅ। হাতিকে বাঘে গরু দেইক্যে ফান। বাঘে গরু ধইলে যেডিল্যা, হেই মুলুই, হেই, থিয়া, থিয়া, থিয়া গরে। এই আশরাফ আলী থানভী কাফের না মুসলমান হ? হ, মুসলমান। যে গির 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 কাঁফা শুরু গইজ্যে। ইতা সুন্নি অইলে হইতো দে কাফের। তই হদ্দে ধরা ফইজ্যে রে, ধরা ফইজ্যে, আফিন বিহারী কিতাব চোর ধরা ফইজ্যে হদ্দে। ইতারে তুল, আল্লাহ বাদ দিস দে না ওডা দিতে। আফিন বিহারী কিতাব চোর। শেরে বাংলা হুজুরে ডেইলি ধরি ফেলাইতো, তো ওয়াবি না সুন্নি, বেঈমান না ইমানদার। তো তাইলে অনরারে হইদ্দি, এক্কান হতা মনে রাখবেন যে আঁরারে ধুকা দেদ্দে কলমা ফরিয়েরে, প্রকৃতপক্ষে নবীরে হনো সাইডেদি বিশ্বাস ন গরে, গায়েব জানে হইলেও বিশ্বাস ন গরে, মেরাজত গিয়ে হইলেও বিশ্বাস ন গরে, কবরত গিয়ে হইলেও বিশ্বাস ন গরে, অনর নূর বুলি হইলেও বিশ্বাস ন গরে, হনো মানুষ তারা বিশ্বাস ন গরে। বিশ্বাস ন গরে দে, তারার বড় মুলুই হদ্দে, মিলাদুন নবীর তবরুক ইয়ে শুয়রর গোস্ত। সব হইয়ে না? সব হইয়ে না? আল্লাহ তারে দুনিয়াত্তুন বেইজ্জত গরি নিয়ে না? শুয়রর গোস্ত বলে, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আচ্ছা, ইউন। এলা কেউ যদি কলমা ফইজ্যে দে অয়, নবীরে বিশ্বাস গইজ্যে দে অয়, হদ্দে ইবা ইমানদার অই গিয়ে। ইবা কি অই গিয়ে? ইমানদার অই গিয়ে। আবার হই কলমা ফরি ফেলাইলে আর নবীরে বিশ্বাস গইল্যে, ইবা কি অই গিয়ে? ইমানদার অই গিয়ে। হন ইবা ইমানদার? আর ন মাতে। কি হতো ন মাতে? কলমা ফইল্যে আর বিশ্বাস গইল্যে ইবা কি অই গিয়ে? হদ্দে পরিপূর্ণ ইমানদার ন, পরিপূর্ণ। অর্থাৎ মোমেনে কামেল ন আইজো। কিয়া? হদ্দে আমল বিল আরকান। আরেক্কান জিনিস রই গিয়ে কি? আজান দিলে নামাজ ফরো, আজান দিলে, চান উলিলে রোজা রাখো, চান উলিলে, টিয়া ফইসা তাইলে হজ গরো, মালেকে নেসাব প্রত্যেক বছর জকাত দেওয়ার মতো ক্ষমতা অর্জন গইল্যে জকাত দিও। ইনরে হদ্দে আমল বিল আরকান। এই আমল বিল আরকান মানে আমলেদি। হদ্দে যাত্তে ইমানও আছে, আমলও আছে, ইবা মোমেনে কামেল। যাত্তে ইমানও আছে, আমলও আছে, হন। মুলুই অন ফইত্তো ন তো। মুলুই অন ফইত্তো ন। অনত্তে ইমান আছে, নবীর প্রতি অগাধ ভালোবাসা আছে, বিশ্বাস আছে, অনে ইমানদার। অনে যদি এক্কানা নামাজ চান টাইমে টাইমে ফরি ফেলো, অনে যদি টিয়া ফইসা তাইলে হজ গরো, অনত্তে জকাত দিবার মতো ক্ষমতা তাইলে জকাত দিও, অনত্তে এই আমল যদি থাকে, ভালা আমল, তইলে অনে মোমেনে কামেল, অর্থাৎ পরিপূর্ণ ইমানদার। পরিপূর্ণ ইমানদার। আর উগ্গা মাইনষত্তে ইমান আছে, আমল নাই। নবীরে বিশ্বাস গরে অগাধ, নবীর লাই জান দি ফেলাইবো। কিন্তু ইবা আজান দিলে নমাজ ন ফরে, আজান দিলে, চান উলিলে রোজা ন রাখে, টিয়া তাইলে হজ ন গরে, জকাত দিবার মতো ক্ষমতা তাইলেও জকাত ন দে। হদ্দে ইবা কি? হদ্দে ইবা মোমেনে ফাসেক। ইবারে কি কয় শরীয়তে? মোমেনে ফাসেক। কিয়া? নামাজ তরক গইল্যে ইবা ফাসেক। من ترك صلاة متعمدا فقد كفر। মেশকাতর হাদিস। হদ্দে হনকিয়ে ইচ্ছা গরি নামাজ তরক গইল্লে ইবা কাফের, কিন্তু কাফের ন হয়, নিচেদি লেখি দিয়ে দে বাইনাস সতরত, আই ফাসাকা, অর্থাৎ নামাজ তরক গইল্লে ইবা ফাসেক, হজ ন গইল্লে ইবা ফাসেক, জকাত ন দিলে ইবা ফাসেক, ভালা হাম ন গইল্লে ইবা ফাসেক, ইবার এতাল্লাই হদ্দে ইমান থাকিলেও ফাসেক, এতাল্লাই ইবারে শরীয়তে নাম দিয়ে দে মোমেনে ফাসেক, মোমেনে ফাসেক। আর যিবাত্তু ইমানও আছে, আমলও আছে, ইবা মোমেনে কামেল। ইবা মোমেনে কামেল। আচ্ছা, আর উগ্গোতে আমলে ভরা, আমলে নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ঢিলা, কুলুপ, আবা কাবা, জুব্বা। ও মারে, খরচ ওর মনে দিবে ব্যস্ত তো নুমারিসি। এহেন আমলদার। পাঁচ ওয়াক্ত নামাজ জামাতে ফরে। এডে বউত কিয়ত্তে ইমান নাই, আঁই হইদ্দে ইবাত্তু ইমান নাই। এহন আনোয়ারা রায়পুরর ওলা আঁর লগে গোস্সা অই গিয়ে, হুজুর, এতক্কেন আমল গরে, ইবার ভিতরে ইমান নাই দে অনে কেনে ঠার ফাইলেন? আঁই হইদ্দে, হ্যাঁ, মিটার গলাই দিলে বাতাই। জ্বর উডিলে মিটার দে না ন দে? ডাক্তারে হদ্দে 102 ডিগ্রি। কেন? আঁরার সুন্নি মুলই অলত্তে মিটার আছে। আমলওয়ালার ভিতরে ইমান নাই দে ইয়ান ধরিত ফারি। আইয়ো। যদি ইমান আছে তো, ইবা রসুলে পাকর রাখাল হইত ফারে না? ওবা, ইমানদারে নবীরে সিক্স প্যাক হইত ফারে না? ইমানদারে মা খাদিজা ইনটেক নয়, এন হইত ফারে না? তুই তো নমাজও আছে, ফতিদিন কোরআন হাদিস হর, ফতিদিন কোরআন হাদিস হর, আমলর হতা হর। ইতে হদ্দে মা খাদিজা ইনটেক ন। ইয়ান বেয়াদবি ন অয়? হতা সত্য অইলেও বেয়াদবি ন? যেন অনর বাপ, আঁর বাপ। ইবারে আঁরা বাপ ডাকি। কিন্তু আসলে ইবা আঁর মার নেক নয় নাকি? তো যত সময় আব্বু হইলে ইয়ান সুন্দর, ও আঁর মার নেক, না ইয়ান সুন্দর? আব্বু হইলে সুন্দর। আঁর মার নেক হইলে ইয়ান সুন্দর আছে না? ইয়ান বেয়াদবি ন অয়? এই ইয়ান অভদ্র মুলই। অভদ্র মুলইর কাছে হনো ইমান নাই। ইমান থাইবাল্লাই ভদ্রতা থঅন ফরিবো। আঁই দেখাই দি দে, হদ্দে বেগাই দে। আঁই কি হারে হাঙ্কির বুয়া ডাকি নে? এই মাহফিলে যদি কেউরে হাঙ্কির বুয়া ডাকি নে, তো গাইল কি দি দে ওডা। সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب دربار محمد۔ সালাতুন ইয়া। ইমান ইয়ান রক্ষা গরন বড় কঠিন। আনি ফেলন বড় হতা ন। ইমানরে মউতর বিছানা ফইজ্জন্ত রক্ষা গরন বড় কঠিন। এতাল্লাই বুড়ো বুড়ি অলে 60-70 বছর বয়স, যারাত্তু অইয়ে 80 বছর। মসজিদ বিড়ে বইয়েরে হদ্দে, ফাতেমার বাপ, তুঁই আর আঁই ওয়াইজ্জা নয় ভাই, হদ্দে। আঁরা রায়পুরর মইধ্যে জন্মগ্রহণ গইজ্জি। জোয়ানকি যখন আছিল, যশ খিয়াতি বউত গইজ্জি, বউত হাই, বউত ফাই। ভাইরে, এহন রথবলা হারাই ফেলাই। হনো সময় উদা আজরাইলর অপেক্ষা গরিদ্দি। ও ভাই, এক্কানা দোয়া গরিবা দে, ইমানান লইয়েরে যাইবার লাই। মানে, এই হতা ছাড়া আর হনো হতা হয় না। এই বুড়ো বুড়ি অলে শুধু এক্কান শব্দ হদ্দে। আরে, মউতর ডর আই গিয়ে দে। একদিন একদিন যাইয়ুম গই। আবার এ ভাই, এক্কানা ইমানান লইয়েরে যাইবার লাই দোয়া গইজ্জো। হনোদিন বুড়ো বুড়ি এ হতা ন হয় দে, রায়পুরর মইধ্যে আঁত্তু 10 দোন সম্পত্তি আছে, 5 দোন আঁই আঁর ফোয়াছারে দি যাইয়ুম, আর 5 দোন দলা মোছা গরি কবরত নিবার লাই দোয়া গইজ্জো। এইল্লা কে হইলে? তইলে বুঝো, ইমান ইয়ান বড় দৌলত। বড় দৌলত। ইয়ান কবরত লাগিবো, হাশরত লাগিবো, নশরত লাগিবো। বেহেস্তত যাইবার লাইও ইমান শর্ত, আমল শর্ত নয়, আমল শর্ত নয়। বেহেস্তত যাইবার লাই ইমান শর্ত। কিল্লাই? ইমানদারে আমল গইল্লে কবুল অইবো দে। ইমানদারে নমাজ ফইল্লে কবুল, রোজা রাকিলে কবুল, হজ গইল্লে কবুল, জকাত দিলে কবুল। বেইমানে হজ গইল্লে আজি অইবো না? মনে গরন এন্দি হজত গেইয়ে। ফ্লাইট এক্কান লইয়ে। আইলে আঁরা কি আজি হইত ফাইজ্জুম না? এন্দুইয়া বড় বড় বলদ গরু বারুয়া ঝরের মেজান দি। আঁরা কি ইন খাইত ফাইজ্জুম না? কিল্লাই খাইত ন ফাইজ্জুম? গরু ঠিক আছে, বস্তু ঠিক আছে। ইতাত্তু ইমান নাই দে। অয় না? তঅ কেনে ন বুঝর? ইমান ইয়ান বউত বড় নিয়ামত। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া এবেলা ইমান বলে অনরে টুরো, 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 টুরো গইত্তে গইত্তে 70 টুরো গইল্লো, ইমান বলে টুরো অইতো ন। যদি ইমান টুরো অইতো, সেদিন আমির হামজা রাদিয়াল্লাহু তাআলা আনহুরে ওহোদর মাঠত ওহাশি 70 টুরো গইজ্জে দে, ইবার ইমান টুরো অই যাইতো। আর অনে গুরা আছন, ঠুড্ডুর মত বেহইচ্ছা নবীর শানত বেয়াদবি গইজ্জন, ইমান অনরে ফেলাই গিয়ে গই। আঁই হইদ্দে ন, ফতোয়ায়ে শামী, من استخف بجنابه صلى الله تعالى عليه وسلم, সামান্যটুকু বেয়াদবি কে গইল্লো নবীর শানত, فهو كافر وملعون في الدنيا والآخرة। দুনিয়া আখেরাতর মইধ্যে তে কাফের এবং মলউন, নবীর শানত বেয়াদবি গইল্লে। তাবুকর যুদ্ধত যাইবো হুজুর, তাবুকর যুদ্ধত। তে 22,000 সৈন্য এত্তুন খবর দিয়েরে দে নবীর হাছে, আব্দুল্লাহর বেটা মুহাম্মদত্তে ক্ষমতা থাইলে আইস্তো হঅ, আঁরা 22,000 সৈন্য আছি, আঁরা সশস্ত্র বাহিনী তৈয়ার, আব্দুল্লাহর বেটা মুহাম্মদরে আইস্তো হঅ, খবর ফাটাইয়ে। মসজিদে নববীত হুজুর, এক্কান যুদ্ধত্তুন আইয়েরে বইস্যি দে আধা ঘন্টা ন অয়। ইতা খবর যেত্তে ফাটাই, ন বলে ফাটাইত ফাইল্লো কেনে? আঁর নবী কিয়ারে অহেতুক কতল ন গরে। আঁর নবী কিয়ারে হামলা ন গরে। এতাল্লাই ফাটাইবাল্লাই সাহস অইয়ে দে। ও সাহাবা দেইক্কো নি, ইতারা বলে 22,000 সৈন্য তৈয়ার অই রইয়ে, এহন আঁরার লই যুদ্ধ গরিবাল্লাই ক্ষমতা থাইলে যাইতাম হঅর। ও আঁরা তো ফিছফা ন হনো সমত। ও সাহাবা, আঁই তো যাইবাল্লাই তৈয়ার। তোঁয়ারা হনো যাইবা নি? ইয়া রাসূলুল্লাহ, হনোদিন অনরে একা দিতাম ন, 22,000 তলোয়ার তলে ফাটাইতাম ন, আঁরা অনর উয়ারে যাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। তইলে গনি ফরি চঅ, হট্টা আছো? গনি ফরি চাইদ্দে 3,000। ও মুসলমান হ হাজার? কাফের হ হাজার? আবার হুজুরে হদ্দে চলো। চলতে চলতে ইয়েত্তুন বাইরে ইদে রওনা। ওয়াইদ্দে আড়ত গেইয়্যে, উগ্গা হদ্দে আইচ্ছা। আঁর মইধ্যে গতহালি আঁর বাফে আঁর শাদি গরাইয়্যে দে। আঁর বিবি বেগ্গুনে হদ্দে অতীব সুন্দর রমণী। আঁই তো এক্কিনি চোগে ন দেখিলাম আঁর বিবিরে। আঁই চোগে ন দেখিলাম, এক্কানা মিষ্টি জবানে কথাবার্তা হই ন ফাইল্লাম। এদ্দুরত যদি আঁই যুদ্ধত যাইয়েরে শহীদ অই যাই, আঁর বিবিও তো বেসাহারা অই যাইবো গই। হঠাৎ গরি তেইতে নবীর প্রেমত্তুন বিবির প্রেম বাড়ি গিয়ে। হঠাৎ গরি এরিয়া। কিন্তু নবীরে হিংসা ন গরের। তে হদ্দে, মনে মনে হদ্দে, আঁই একজন ন গেলে আঁর নুরুন্নবী কি যুদ্ধ গরি ন ফারিবো না? এন হই আস্তে গরি মতো মতো গলি গিয়ে গই। গলি যন না বুঝো তো। ও ফেশাব গইত্তো ফান বই গেলেও গলি ন যন না? এইল্লা গলি গিয়ে গই। কিন্তু কিয়ারে ডিস্টার্ব ন গরে, আঁইও ন যাই। ও বা হারুন তুইও ন যাইও, আঁইও ন যাই, মৌলা সাব তুইও ন যাইও, এইল্লা কিয়ারে ডিস্টার্ব ন গরে। তেইতে রসুলর প্রেমত্তুন বউর প্রেম বাড়ি গিয়ে দে, হঠাৎ গরি তে ফিছে গলি গিয়ে গই। এনে আজাইম্মা গাড়া গেইয়্যর, ইন্দে আজাইম্মা গাড়া কেন আছে? আজামফাড়া। এ আজামফাড়ার গাড়া ইয়ত গেইয়্যর, আর উগ্গা হদ্দে, আচ্ছা, আঁর হতিক্কান খাজুর বাগান, 1 নম্বর, 2 নম্বর, 3 নম্বর, 4 নম্বর, 5 নম্বর, 8 নম্বর বাগান, সমস্ত বাগানর খাজুর বেগ্গুন ফাকি ফাকি টুডিল্লে টুডিল্লে অইয়্যে। এ খাজুরগুন বেগ্গুন নামাইলে যেদ্দুগুন খাজুর এদ্দুগুন টিয়া। আঁই একজন গেলে গই তো খাজুরগুন ফঁচি যাইবো গই। অবুক আঁই একজন ন গেলে আঁর নুরুন্নবী কি যুদ্ধ গরি ন ফারিবো না? এন হইয়েরে খাজুরর মহব্বতত ফরি ইবাও গলি গিয়ে গই। যাতে যাতে সুন্নাপাড়া মাদ্রাসার ইয়ত গিয়ে, ফোলর ঢাকে, গেইটত গিয়ে। গেইয়্যে আর উগ্গা হদ্দে, আহা, আঁর মধ্যে গোডা বাজারর মালিক। সমস্ত বাজারগান আঁর। এই সমস্ত বাজারত যেদিগিন দোয়ান আছে, দোয়ানদার অলে আজিয়া ভাড়ার টিঁয়া আননর হতা। ভাড়ার টিঁয়া আইলে উগ্গো টিঁয়ার ফাআর অইবো। আঁই এ টিঁয়ন ফেলাইয়েরে যাইতাম বই। আঁই একজন যুদ্ধত ন গেলে কি আঁর নবী যুদ্ধ গরি ন ফারিবো না? এন হই ইবা টিঁয়ার মহব্বতত ফরি গলি গিয়ে। এইল্যা গলতে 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 উফদল উগ্গো গইল্লি। আবার গলিলে খবর নয় তো, গলিলে খবর অয় না? অনত্তু ফুরা গুটি। অনে অনে গলি গেলে অনে হইত ফাইত্তো ন। আর যদি গালি দন ফরে, মারে, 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 28টা জনে চিবি ধরিবো। এ খবর অইয়ে না, ন অয়? গালি দিলে খবর অয়, গলি দিলে খবর ন অয়। হুজুর, ফিচ্ছে ন চার। অথচ আল্লাহর মাহবুব নবীর দৃষ্টিশক্তি এত বেশি, সাম্মুর মিক্কে যেদ্দুর দেখে ফিচ্ছেও, উঅর মিক্কে যেদ্দুর দেখে নিচির মিক্কেও। নবী কেয়ার বলে বলিয়ান ন, কেয়ার বলে বলিয়ান ন। আঁরা ক্লাসর মধ্যে ফরিদ্দি, 1983 ইংরেজিত আঁই টাইটেলত ফরি। 82ত, প্রায় 83ত ফরীক্ষা দি ফেলাই। 82ত আঁই টাইটেল সেকেন্ড ইয়ারত ফরি। তে আঁরার উগ্গো মুহাদ্দিস আছিল, বড় মহব্বতর হুজুর, এই বড় শফিক উস্তাদ। তে ইবা হদ্দে, বাবা, হনো সমত হনো ঘটনারে হাদিসর লয় মুনাসাবত দিবার লাই ইতে হতা হইতো। হদ্দে, বাবা, তোমাদের দেশে কোনো চ্যাম্পিয়ন একজন বলির নাম বলতে পারবে? বলির নাম বলতে পারবে, চ্যাম্পিয়ন বলি? তে আঁই অফর ফইজ্জা মিক্কা আছিলাম, ক্লাসত তো বেশি মাইত্তাম। আঁই হইদ্দে, হুজুর, আঁরার এডে উগ্গো চ্যাম্পিয়ন বলি আছে। হদ্দে ইবা হন? আঁই হইদ্দে ইবা হাটহাজারীর খরাইত্যা বলি। হদ্দে, এইটা কিরকম বলি? আঁই হইদ্দে হুজুর, রাঙ্গামাটি রোডত, নাজিরহাট রোডত যত গাড়ি আছে, গাড়ির মালিক বেগ্গুন মদনহাট, হাটহাজারী। তে ইতারার বজিয়ে তো চা বানানে যেন্দে ফানি ভাত আছিল। তো এত এত ডঁর মানুষ ইন চা খাইবাল্লাই, রুটি খাইবাল্লাই দোয়ানত আইতো। তো দোয়ান এক্কান বড় গরি বাঁধি বেগ্গুন আইস্তো। খরাইত্যা বলি আইলে হদ্দে, খরাইত্যা, 40 রুটি খাবাইয়ুম, 250 ছঅলর খোরমা খাবাইয়ুম। বাঁশসান তুলিবি নি? তারপর হোঁরত বাঁধি আস্তে গরি যায়, বাঁশ তলদি আত দিয়ে। বাঁশ ইন হন্নিন, অনরা ন দেখো, ওই বুড়ো বুড়ি ইনে দেইক্যি। তের বাঁশর মাঝে ইঞ্জিল আছিল দে সামনে। এনগরি, এনগরি টিপ দিলে স্টার্ট ন অইতো। এদ্দুর লম্বা লোয়ার লট উগ্গো গলাই দিয়ে, এনে, এনে, এনে জাপটাইলে তো স্টার্ট অইতো। এ বাঁশ, ওজনি বাঁশ, ইঞ্জিলওয়ালা বাঁশ, তলদি আত গলাই দিয়ে দে, এনে বাঁশ তো তুলতে তুলতে মাথার উদ্দি তুল্লি। হদ্দে আত তুইল্লুম না চা। হদ্দে ওই 40-র ফরোটা, 250-র খোরমা। কাবিল এই ফজরত। কেন বলি, কাবিল বলি। তো হদ্দে বাবা, এ ধরনের 500 বলির ক্ষমতা থার্ড ক্লাস একজন বেহেস্তিকে দেওয়া হবে। হুজুরে হদ্দে, থার্ড ক্লাস বেহেস্তর মধ্যে এটা first class, second class, third class নাই নি? থার্ড ক্লাস একজন বেহেস্তিরে এই দুনিয়ার 500 জন বলির ক্ষমতা দিবো আল্লায়। আর বেহেস্তি 40,000 মানুষ বলির ক্ষমতা আল্লাহ রসুলকে দুনিয়ায় আসার সময় দেওয়া হয়েছে। তাইলে আল্লাহর নবীত্তে কেয়ার বলে বলিয়ান অন ফরিবো না? বলিয়ান অন ফরিবো। এতল্লাই আঁর নবী ফিচ্ছে ন ফিরের, যারগই, যাতে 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 তাবুকত ফৌঁইচ্চে গই। তাম্বু টাকি ফেলাইয়ে, আগামী কাইল সকালে যুদ্ধ শুরু অইবো, তলোয়ারে তলোয়ারে যুদ্ধ, একজন খাইতে অইলে আরেকজন আইত ফারিবো দে। যুদ্ধ শুরু অইবো কালিয়া, তলোয়ারে তলোয়ারে যুদ্ধ অইবো, তাম্বু টাকি ফেলাইয়ে, বরাবর যুদ্ধ শুরু অই গিয়ে ফজরত, চলের তুমুল যুদ্ধ। আল্লাহর নবী দুনুয়ান আত তুলি বেনে কান্দের, আল্লাহরে, আঁই 22,000 লই 3,000 আনি দি হদ্দুরে খোরা। ও খোদা, আঁর গুনুত্তে খানা ফিনা নাই, আঁর মুসলমান সৈন্যত্তে অস্ত্র শস্ত্র নাই, সংখ্যায় কম, কাফের অস্ত্র শস্ত্র বেশি, সংখ্যায় বেশি, খানা খোরাকও বেশি। আল্লাহ, এই কাফের অলর মোকাবেলার মধ্যে আজিয়া মুসলমান পরাজয় অইলে, আল্লাহ, কিয়ামত পর্যন্ত তোর পক্ষে, দ্বীনর পক্ষে, ধর্মর পক্ষে যুদ্ধ গরি ন ফাইতাম ন। আল্লাহ, তুই গফুর রহিম, মায়া গরি, দয়া গরি মুসলমানরে বিজয়ী দান গরো। নবী কান্দনর দের নাই, আল্লাহত্তে রহমতর দরিয়া জোয়ার আই গিয়ে। এমন ভাবে আওয়াজ চাইস্যে দে মুসলমানর তাম্বুত্তুন নারায়ে তাকবীর, নারায়ে রিসালাতর স্লোগান আই গেইয়্যে, অর্থাৎ মুসলমান বিজয়ী লাভ গরি ফেলাইয়্যে। মুসলমান বিজয় লাভ গরি ফেলাইয়্যে। তই হুজুরে হদ্দে, ওবা, আঁরা তো বিজয় লাভ গইজ্জি, আঁরা এক সাপ্তা ঘাঁটি ছাড়ি দিলে ভালা অইতো ন? আঁরা এডে থাইক্কুম এক সাপ্তা। হনো মিক্কাত্তুন চোরা হামলা গইল্লে, ইনর মোকাবেলা গইজ্জুম। এক। 2 নম্বর অইলদে, এই তাবুক ইয়ান বিজয় গইজ্জি দে, ইয়ানর গভর্নর হারে বানাইয়্যুম, ইয়ানর মিনিস্টার হারে বানাইয়্যুম, ইয়ানর ডিসি হারে, টিএনও হারে, চেয়ারম্যান হারে, মেম্বার হারে, সর্দার মাতবর হারে বানাইয়্যুম? ইন বেগ্গিন আঁই নবী সেটিং গরি দিয়েরে, ক্ষমতা অর্পণ গরি দিয়েরে, তই মদিনা শরীফ যাইয়্যুম দে। এক সাপ্তা বাদে রওয়ানা গইজ্জে মদিনা শরীফ। তে আস্তে আস্তে তাবুকত্তুন মদিনা শরীফ আস্তে, মদিনা শরীফর উগ্গা বর্ডার ন আছে না? এই বর্ডারর মাঝে যেতে ঢুকি গেইয়্যে, আতিক্কে বিজয়ী সাহাবা অলত্তে জজবা গেইয়্যে দে, আল্লার নবীরে সামনে লইয়েরে এত বেশি স্লোগান দেদ্দে, নারায়ে তাকবীর, নারায়ে রিসালাত, বড় গরি হঅ সুবহানাল্লাহ। স্লোগান দিতে দিতে আকাশ বাতাস মুখরি উইট্টে। মদিনা শরীফর মাইয়াফোয়া মরদফোয়া বেগ্গুন ঘরত্তুন বাইর গেইয়্যে। মাইয়াফোয়া অলে ফাত্তরর উঅর ধরি ধরি বইয়েরে নুরুন নবীর নুরানি চেহারা চার, বিজয়ী সাহাবা অলরে চার, আর কি নাম হয়দে, মরদফোয়া অলে একবার রোডর ফাশে আই গেইয়্যে। সুবহানাল্লাহ হঅ। মদিনা শরীফ ঢুকি যাইবো এহন। আচ্ছা, ও এতক্কান চান অইদ্দু, এক্কিনি গরি দিয়ো, অদ্দক তুঁই হাবি লও। ও হতা ন। আতিক্কে ওই খাজুরর মহব্বতত ফরি যাই ন ফারে দে, বউর মহব্বতত ফরি যাই ন ফারে দে, কি নাম হদ্দে, টিয়ার মহব্বতত ফরি যাই ন ফারে দে, ইতারা স্লোগান ইন উনন না, হানত বাজান না, এনে বক গরি হইলজা ধরি গেইয়ে গই। কি গইল্লাম দে রে, কি গইল্লাম দে রে? ও বউ, দুনিয়ার বউর মহব্বতত ফরি কেনে আঁর দুনো জাহানর নবীরে ফিছ দিলাম। আল্লাহ, দুনিয়ার টিয়ার মহব্বতত ফরি কেনে দুনো জাহানর নবীরে ফিছ দিলাম। আল্লাহ, দুনিয়ার খাজুরর মহব্বতত ফরি আঁই দুনো জাহানর নবীরে ফিছ দিলাম। আঁত্তু তো ইমান নাই, ইমান গেইয়ে গই। নবীরে ফিছ দিলে তো ইমান ন থাকে। আঁই কেন গইজ্জুম? আল্লাহ, আঁই তো জাহান্নামি বনি গেলাম। এন হই হাইনতে হাইনতে জার জার অইয়েরে লছি হতিক্কিন লই তারা বলে মসজিদে নববীত গলই গই, গলইয়েরে নিজর আত নিজে বাইন্দি, নিজর ঠেং নিজে বাইন্দে, এলা মসজিদে নববীর ফিলারর লই ফেঁচাই ফেঁচাই, ফেঁচাই ফেঁচাই, একবারে আসামি বনি গেইয়ে গই। সাহাবা অল মসজিদত আইস্যে, নবী জমাতর টাইমত আইবো দেরি, সাহাবা অল আগদি আইস্যে। এইল্লে দেখি হদ্দে, ভাই, আঁরা মদিনা শরীফ ছাড়িয়েরে তাবুকত গেইয়ি গই দে, তোরারে কাফের অলে বান্দিয়েরে এডিল্লে হষ্ট দেদ্দে না? হদ্দে, না ভাই, ন। হদ্দে, কেন অইয়্যে দে? ও ভাই, দুক্কর হতা হইতাম ন ফারিদ্দে, শরম লাগেদ্দে, লজ্জা লাগেদ্দে। আঁরা ভাই, বেঈমান অই গেই, ইমান হারাই ফেলাই, আঁরা নবীরে ফিছ দি ফেলাই, বউর মহব্বতত ফরি, খাজুরর মহব্বতত ফরি, টিয়ার মহব্বতত ফরি। তই এতল্লাই আসামি বানাইয়েরে বান্দিয়ে যিদি, নিজরে আসামি বানাইয়ে যিদি, নিয়ত গইজ্জি দে, আঁর নবী যদি মাফ ন গরে, এ তওবার নিয়তে এই বান্দার মইধ্যে জান দি ফেলাইয়ুম। তওবার নিয়তে বান্দাত কি দি ফেলাইয়ুম? এতল্লাই নিজরে নিজে বান্দিয়ে যিদি। সাহাবা অলত্তু শরম আই গেইয়ে রসুলর দরবার। ইয়া রাসূলুল্লাহ, আঁরার ভাই হট্টা বলে যুদ্ধত যাই ন ফারে দে, ইন শরমে লজ্জায় একবারে নিজরে আসামি বানাইয়ে রাইক্কে। আর রসুল, আঁরা দেইদ্দি চোখ ভাঙ্গি ভাঙ্গি ফরের। হুজুর, অনে যদি দয়া গরি মাফ গরি দন, আঁরা হই দিয়ুম তোরারে মাফ গইজ্জি। নবী রে, অনর উসিলায়, অনর হারনে আঁরা সমস্ত যুদ্ধর মইধ্যে বিজয় লাভ গইজ্জি, হনো যুদ্ধত ফরাজয় ন অই। ও রসুল, অনে এক্কিনি হনো মাফ গরি দিবেন নি? এন হইতে নবীত্তে চেহারা লাল অই গিয়ে, টপকি টপকি ঘামর ফোঁড়া ফরের। এন টাইমর মইধ্যে আঁর নবী হদ্দে, সাহাবা, একবার সুপারিশ গইজ্জো দে, দ্বিতীয়বার সুপারিশ ন গরিবে। তোঁয়ারা ন চিনো ইন হত বড় কমবখত, ইন হত বড় মুনাফেক। তোঁয়ারা চিনো দে উঅরদি, আর আঁই নবী তারারে চিনি দে ভিতরদি। আঁরা এডে চিনি দে বেগ্গুন ইমানদার। বেইমান হুন্না নবী চিনে না ন চিনে? এই, তোঁয়ারা চিনো দে উঅরদি, আঁই চিনি দে ভিতরদি। এগুনে কলমা ফরিবার সমত আঁরে ওয়াইজ গইজ্জিল। কি হইয়ে হইত্তারো নি? হইয়ে দে, ইয়া রাসূলুল্লাহ, আজিয়া কলমা ফরির দিন হল্লা ইবা তলোয়ারর তলে দি রাখির দে। যে হনো সমত হল্লা ইবা টুর অই গেলে গো রসুল, আঁরার ফক্কত্তুন আফত্তি থাইকতো ন। আল ইসলামু গারদান নিহাদান বাতাআত। ইসলাম হয় দে নবীর প্রেমত হল্লা দি ফেলানোর নাম। তারা এড়িল্যা গরি আঁর হাছে ওয়াজ গরিয়েরে তারা কলমা ফইজ্জে। আর আজিয়া ফল্লার ফোয়া ফল্লা, ওই যে নবী নাম ধরি হর, ফল্লার ফোয়া ফল্লা, বউর মহব্বতত ফরি আঁই নবীরে 22 হাজার তলোয়ারর তলে ঠেলি দিয়ে। ফল্লার ফোয়া ফল্লা, খাজুরর মহব্বতত ফরি আঁই নবীরে 22 হাজার তলোয়ারর তলে ঠেলি দিয়ে। অমুকর ফোয়া অমুক, ওরে, টিয়ার মহব্বতত ফরি আঁরে 22 হাজার তলোয়ারর তলে ঠেলি দিয়ে। সুতরাং আঁই এই মুনাফেক এগুনরে জীবনত হনোদিন মাফ গইত্তাম ন, হনোদিন মাফ গইত্তাম ন। আঁর অন্তরত বেশি আঘাত গইজ্জে। ও সাহাবা, সুপারিশ গইজ্জো, দ্বিতীয়বার তোঁয়ারা যঅগই। হ্যাঁ, আল্লাহত্তুন হনোদিন তারার ব্যাপারে কোরআন শরীফ নাজেল অইলে, তই আঁই তারারে মাফ গইজ্জুম দে। খেয়াল গইজ্জো, আজিয়া গভীর এক্কান আকিদার ওয়াজ দির অনরারে। তারা আইস্যে, আরে হদ্দে, ভাই, তোরারে আঁরা ন চিনি, নবী ভালা গরি চিনি। তোরার আঁরা তো ফেট ফুইজ্জি দে, তোরারে ন চিনি দে, তোরা যে হত বড় কমবখত মুনাফেক, নবীরে আঘাত গইজ্জোস, নবী তোরারে চিনি। নবী তোরারে এন হই, তোরার রাস্তা তোরা লগই, আঁরা আর সুপারিশ গইত্তাম ন। তহন আত ঠেং খুলি ফেলাইয়ে, হন আত ঠেং খুলি ফেলাইয়ে, খুলিয়েরে ঘরত গিয়ে। ও বিবি, ইক্কা আইয়ো, আইস্যে। বক গরি ধরি মাত্র বউ ইবারে বাঁধি ফেলাইয়ে। আত ঠেং বেগ্গিন বাঁধি ফেলাইয়ে। এবেলা দলা মশা গরি মসজিদে নববীর সামনে লই যাইয়েরে একবার লছি দিয়েরে কুড়া গাড়ি ডিঁরি দিয়ে। ও বিবি, তোঁয়ার কারণে আজিয়া নবীরে আরাই ফেলাই দে। এতল্লাই তোঁয়ার শাস্তি দিদ্দি মদিনা শরীফর মসজিদর সামনে। যদি আতিক্কা রহমতর ভান্ডার নবীত্তে নজর ফরে, তোঁয়ার কারণে অইলেও আঁরে মাফ গরি দিবো। বউরে বাঁধি দিয়্যে। তুঁই বউর কারণে কিল্লাই নবী ফিছ দিলাম। খাজুর অলায় খাজুর বেগ্গুন আনি ঠাল মাইজ্জে, টিঁয়া অলায় টিঁয়া বেগ্গুন আনি ঠাল মাইজ্জে। মারিয়েরে আবার নিজেরা নিজেরা বাঁধিয়েরে আসামি বনি থাইক্যে। তার মানি নবীরে রাজি গরিবার লাই জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম। জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম। তাও এক্কানা নবীরে রাজি গইজ্জুম। আবার এদিকে রসুল মসজিদত আইস্যে, মসজিদর মেহরাবত যারগই হুজুরে, ডানে বামে ন চার, যাইয়েরে আল্লাহু আকবার, নামাজ ফরাই দিল, সাহাবা অলরে নামাজ ফরাই রসুল দোয়া মুনাজাত গরি, আবার সিধা যারগই দি, ডানে বামে ন চার, খাজুরর ঠাল, টিঁয়ার ঠাল, বউর ঠাল, ইন সাহাবা অল গির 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 কাঁফের। হনকিয়ে সাহস ন গরের হুজুররে কিছু হতা হইবাল্লাই। আতিক্কা হুজরা শরীফর দুয়ারত সিদ্দিক আকবরে দোনোয়ান আত মেলি দিয়েরে হদে, ইয়া রাসূলুল্লাহ, আঁই এক্কানা কিছু হইত ফাইজ্জুম না? ও নবী, গুনা গইত্তে গইত্তে ফার বরাবর গুনা গইল্লেও আল্লাহর কোরআনত আছে দে, অনর কদমত আইবাল্লাই, অনর কদমত আইলি, ও রসুল, অনে মাফ গরি দিলি, আল্লায়ও মাফ গরি দে। সুবহানাল্লাহ। بسم الله الرحمن الرحيم. ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما. ফাআড় বরাবর, ফাআড় বরাবর গুনাহ লইয়েরে রসুলে পাকর কদমত আইলে নবী রাজি অই গেলে বলে, লামাকানর খোদা রাজি অই যাইবো। আয়াত ইন কোনোদিন ওয়াবি অলে জীবনত হইবো না? খালি নামাজ ফরো, রোজা রাখো, খোয়াইশ গরি ঢিলা গরো। ইন কোনোদিন হইবো না? কমবখত, কিল্লাই আইস্যো যে দুনিয়াত দে? ইমানদার অলরে ধ্বংস গরিবাল্লাই। আইয়ো। তহন, অ রসুল, ইতারা জানমাল বেয়াক্কিন লই আইস্যে অনরে রাজি গরিবাল্লাই। হুজুর, আল্লাহর কোরআনর ইতারা আমল গইজ্জে, গুনাহ গইজ্জে বন্দা, কিন্তু গুনাহ মাফ চাইবাল্লাই তো অনর কদমত আইস্যে। অ রসুল, অনে এক্কেনে মাফ গরি দিবেন নি? হদ্দে সিদ্দিক আকবর, তুঁই আঁরে মালর লোভ কিল্লাই লাগাইতা লাইগ্যো দে? মাল ইন লইয়েরে যদি আঁই মাফ গরি দিই, কিয়ামত ফইয্যন্ত ইতিহাসর ফাতা কালা অই যাইবো গই। নবী হয় দে ইবা ঘুষ খায় হইবো। নবী হয় দে ইবা ঘুষ খায়। ইন আঁল্লাই হারাম। ইন আঁই কেনে লইয়ুম? আঁই মাল দিয়েরে রাজি অইতাম ন। আর আঁত্তু মাল লাইগদো ন। অ সিদ্দিক, মাল আঁই কিত্তাম? ইয়া, উগ্গুয়া হদ্দে বক্তা, নবী বড় মানুষ হওয়ার জন্য চাইছিলেন, কিন্তু মা খাদিজা বলেছিলেন, "তুমি কখনো বড় মানুষ হইতে পারবে না।" ইন ওয়াইজ গরেদ্দে না সার্কি গরেদ্দে? শুরু গরি আর। নবী হদ্দে, সিদ্দিক, মাল কিত্তাম হঅ। আঁই যদি এহন আত টানি হই দে, আল্লাহ, মদিনা শরীফর ফাআড় বেয়াগ্গুন সোনার ফাআড় গরি দঅ, মক্কা শরীফর ফাআড় বেয়াগ্গুন সোনার ফাআড় গরি দঅ। আঁই যদি এন হইয়েরে আত টানি, আল্লায় আঁই আত নামাইবার আগে আগে স্বর্ণর ফাআড় গরি দিবো। আর جس طرف ہاتھ اٹھایا، غنی کر دیا، ہے وہ رحمت کا دریا، ہمارا نبی سب سے سب سے اپنے مولا کا پیارا ہمارا نبی، دو عالم کا دل سب سے দেইখ্যো নি, এডে হট্টা মানে ঢুলের। এন গরি ঢুলের না ন ঢুলের? আঁই ঢুলিতে হইলাম না? আঁই ফইত্তে হই দিয়ো না। ঢুলিলে কা? হদ্দে হুজুর, ঢুলিবাল্লাই হঅন ন ফরে। ঢুলিবাল্লাই হঅন ন ফরে। বিশওয়ালা আফর সামনে যেত্তে বাঁশি বাজা, আফে এনে, এনে, এনে গরে। কে বেটি বিষ আছে দে? দৌড়াবে গরে না? না। ইতে সেট্টা অই ফরিতে অয়। এতাল্লাই আঁরাত্তু মুলই দৌড়া হট্টা আছে, ইনিত্তে বিষ নাই। ইনর নাম দি দে মুলই দৌড়া। ইন বেগ্গুন বিশওয়ালা ইমানদার। এনে দরুদ শরীফ ফত্তে ঢুলি ফেলাইয়ে, সুবহানাল্লাহ। ওয়াবি অলর মাহফিলত ঢুলনি নাই, মুলনি নাই, উদে মুলই, উগ্গুয়ার ফরে উগ্গুয়া উডে কুড়িগুয়া নামিলে হই ন ফারে। হন্নে উঠে বেগ্গুনর টোন কডিলে। বা, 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 বেগ্গুনর টোন কডিলে। আঁরা তো মাইরে যে হন্নে উঠি, আঁরা তো ইমাম সাব হন্নে উঠি, বায়ানি সাব হন্নে উঠি, টোন বুঝিলে হইতার কেনে নে? ওয়াবির টোন বেগ্গুনর কডিলে, বা, বা, বা। সালাতুন ইয়া। খেয়াল রাইখ্যো, কি হইতাম চাই? চাই যে, অ সিদ্দিক, আঁই কহনো মাফ গইত্তাম ন। হ্যাঁ, যদি আল্লায় কোরআন নাজিল গরে, তইলে মাফ গইজ্জুম। এন হইতে আল্লায় কোরআন শরীফ নাজিল গইজ্জে, কি হইয়ে? বিসমিল্লাহির রহমানির রহিম। খুয, ওয়াও ন, খুয। من أموالهم صدقة। ও বন্ধু, মাল হতিন আনিয়েরে ঢালাইজ্জি দে, অনে ইন কবুল গরো সদকা হিসাবে। আঁর বন্ধু তো সদকা ন খায়, ফিতরা ন খায়, জকাত ন খায়। এইন অইয়্যে দে ইসলামী ট্রেজারির লাই, সরকারি মাল গুদামর লাই। ও বন্ধু, ইন অনে কবুল গরো, বড় গরি হঅ, সুবহানাল্লাহ। ফইলা হদ্দে ইন অনে কবুল গরো। خذ من أموالهم صدقة, সদকা হিসাবে কবুল গরো। গরি, এলা অনরা যারা ফিছ দিয়ে, বউর লাই, টিঁয়ার লাই, হাজুরর লাই, ইতারার ইমান গেইয়ে গই বন্ধু। অনরা ফিছ দেওনর কারণে তারার ইমান গেইয়ে গই। অনে তারারে মাল্লিন লইয়েরে ইমান্নান ফেরত দিয়ো। কি হঅ? خذ من أموالهم صدقة تطهرهم بها وتزكيهم। ইতারা ইমান গেলে গই শরীর নাফাক অই যায়, বাইর দি নাফাক, ভুতর দি নাফাক। ইমান গেইয়ে গই, এতাল্লাই ইতারারে ফইল্যা বাইর দি ফাক গরি দও। আলেম ওলামা অল তাইলে নোট গরো, تطهرهم, তারারে ফাক গরি দও বাইর দি। কি দিয়েরে ফাক গরিবা দে? بها। হাজমিরের মর্যা গেইয়ে দে মালর মিক্যে। মাল লওনর ফরে তই ফাক গরিবা দে, মক্তবওয়ালা ন। মাল লওনর ফরে কি গরিবা দে? ফাক গরিবা দে। মাল্লিন লই, وتزكيهم, এলা কলবর ভিতরে আবার নতুন গরি ইমান ঢালি দিয়ো। তইলে এবেলা হঅ, ইতারা ইচ্ছা গরিয়েরে হনো ন যায়, অনিচ্ছায়। তা ইমান আছে না গেইয়ে গই? চার নম্বর। ইমান আছে না গেইয়ে গই? ইমান ন গেলে আল্লায় ফাক গরিবাল্লাই কিল্লা হর? تطهرهم بها وتزكيهم। ফাক গরি দও। ভিতরেও ফাক গরো, বাইরেও ফাক গরি দও। বড় গরি হঅ, সুবহানাল্লাহ। কোরআন শরীফর আয়াত আইয়্যেনর উয়ারে সিদ্দিক আকবর আছে, জিবরিল আমিন আইস্যে দে। হদ্দে ভাই, এই মানুষ্যুনরে ডাকো তেলা, হুজুরে হদ্দে। ও, এই মানুষ্যুন ডাকো, ডাইক্যে। ও বা, তোঁয়ারা গোসল গরি ফেলো, গোসল গরি। তোঁয়ারা উজু বানাই ফেলো, বানাই। এলা তোঁয়ারা দুজন অইয়েরে আঁর সাম্মে বইয়ো। ইন্দি মাতে কা, ফাইনাঙ্গরে মাতে কা? ওডা বিরিয়ানি হনোদিন ন খাস? কমবখত। ওয়াজে ডিস্টার্ব গরর। ইন ওয়াবির ফুয়া। বিরিয়ানি খাইতে আইস্যে দে। সালাতুন ইয়া। ইন 50,000 টিঁয়া মুলই ন হয়। গান গাইয়েরে দেখি দি। তোরা গান উনো 1.5 লাখ টিঁয়া দিয়েরে। ইন হইতো ন হনোদিন। আর একজন আছে দে ফুরা চট্টলার মাঝে ইনুরে মেডিল্লা ফিছি ফেলাই দে, লাশারা দে বাঁচি রইয়ে দে। ওয়াবিয়র লাশারা দে বাঁচি রইয়ে দে। এই তিন কথা। আইয়ো। হুজুরে হয় যে, আঁর খোদা হয় দে বন্ধু, মাল্লি লইয়েরে তারারে ভিতরে বারে ফাক গরি দও। বার দি গোসল গরাই দও, উজু বানাই দও, ভিতরে কলমা আবার ঢালি দও। সুবহানাল্লাহ। হুজুরে ঢালি দিয়ে। কলমা ফরাই দিয়ে। ওবা, তোঁয়ারা কলমা ফইজ্জো না? ফইজ্জি হুজুর। ইমান ফেরত ফাইয়্যো না? হুজুর ইমান ফেরত ফাই। এলা যও গই, গেইয়ো গই। কেনে কেনে আগামী কাইল ফজরত তারা বাড়িত্তুন বাইর, হুজুরও বাড়িত্তুন বাইর। ফথত দেখা অই গিয়ে। তো দেখা অইলে সালাম কালাম ন অইবো না? হওয়া ন অইবো না? দেখুন, উগ্গোই মাতর না। তো সালাম অয় দে, আঁই সভাপতি সাবরে সালাম দি দে, ইবা দিলে অইতো ন। ইবারে দেইলে আঁই হইয়ুম দে, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" আর নবীরে দেইলে হদ্দে কি? "আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ।" নবীর সালাম ইয়ে তো বন্দার সালাম বেশ কম না? তাই আঁর ডইল্যা দিতে তাই আর শরম ন লাগে না? নবী আঁর ডইল্যা, নবী আঁর ডইল্যা। এন হয়তো হদুন নাই। আড়ত গিয়ে, গাড়ত গিয়ে, বিয়া গইজ্জে, শাদি গইজ্জে, অইয়ে, সইয়ে, বট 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 হারা দিন। আইয়ো কি হইর? তো হুজুরে, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। এদ্দুর হইয়ে। উতারা সালাত সালাম দিয়ে। হুজুর হইয়ে দে, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। এদ্দুর হই হুজুর হঠাৎ হুজুর যারগই, তারা ব্যস্ত অইতে রই। তো তই উগ্গোরে উগ্গোয় হদে ভাই কিছু বুঝিত ফাইজ্জো না? হদে কি? হদে চাই হঅ না কি বুইজ্জো? হদে আর উগ্গোয় হদে বুইজ্জি। কি? হদে ভাই রসুল আঁরার উঅর রাজি নাই। তই আল্লায় কোরআন শরীফ নাজিল গইজ্জে দে, আল্লারে শরমাইয়েরে নবী আঁরারে কলমা ফরাই দিয়ে দে। প্রকৃতপক্ষে নবীত্তে দুঃখ যিয়ান এডের ভিতরে রই গিয়ে আঁরার ফতি, ইয়ান আইজো এহনো দে রই গিয়ে। ও ভাই, আঁরা তো জানমাল বেক্কিন আনি দি নবীরে রাজি গরিবার লাই। এহনো তো রাজি গরি ন ফাইল্লাম। নবী রাজি ন থাইলে খাই দাইয়েরে শান্তি ফাইর নে, চলাফেরা গরি শান্তি ফাইর? আচ্ছা বা, ঘরর মুরব্বি গোস্সা অই থাইলে, আঁর জেডা ইতারাত্তে কি ঘরত ভালা লাগে নে? ফোয়াছাত্তে ভালা লাগে নে? বাপ গোস্সা, গোডা ফরিবার অন্ধকার, কেন ন? ইয়ো, নবী গোস্সা দে, তারা শান্তি ন ফার। খাই দাইয়েরে শান্তি নাই, চলাফেরা গরি শান্তি নাই। তারা আবার উজু কালাম বানাই মসজিদে নববীত গেল। ও খোদা, জানমাল বেক্কিন আনিলাম দে, তোঁয়ার নবীরে রাজি গরিবার লাই। হনো মতে তো রাজি গরি ন ফাইল্লাম। আল্লাহ, তোঁয়ার নবী আঁরার উঅর গোস্সা। আল্লাহ, তুঁই মেহেরবানি গরি, মায়া গরি, দয়া গরি কিনি তোঁয়ার নবীরে আঁরার উঅর ষোলো আনা রাজি গরি দঅ না। আঁরা ইতমিনান ফাইবার লাই, শান্তি ফাইবার লাই। এন হইয়েরে বেড়া বেড়া যেত্তে কাঁদের। আল্লাহ হদে, জিবরিল, আরেক্কিনি দুঁর দে। আবার যা, আঁর বন্দার গোস্সা আইজো ফানি ন অয়। কি হঅ? ওয়াসাল্লি আলাইহিম, ওয়াসাল্লি আলাইহিম, ইন্না সালাতাকা সাকানুল লাহুম। ও বন্ধু, অনে এক্কিনি ষোলো আনা রাজি অই যঅ রে। ইতারা বেগ্গুনে শান্তি ফাইবো দে, অনে ষোলো আনা রাজি অইলে। জানমাল বেক্কিন আনি দে বন্ধু, তোঁয়ারে রাজি গরিবার লাই, আঁরে ন। আঁই হইদ্দি, খোদায় হইদ্দি বন্ধুরে, এক্কানা ষোলো আনা রাজি অই যঅ। ইন আকিদার ওয়াইজ হইদ্দে, আকিদার ওয়াইজ। ইয়া আল্লাহ, আল্লাহ নিরিশ অই গিয়ে না, নবী সরস অই গিয়ে না? ইন তো আশেক মাশুকর হতা। আল্লাহ হদ্দে, আঁর বন্ধু গুস্সা অইলে পৃথিবীত গুস্সা ফানি বের গরিবার ক্ষমতা কেউত্তু নাই। একমাত্র আঁই খোদায় আঁর বন্ধুরে ছিডি দিলে গুস্সা ফানি অই যায়গই। দেইক্কো নিয়া, মানে এক্কানা ন জানিয়েরে, বউর মহব্বত বাড়ি গিয়ে দে, খাজুরর মহব্বত বাড়ি গিয়ে দে, টিঁয়ার মহব্বত বাইজ্জে দে, নবীরে ফিছ দিয়ে দে, এদ্দুর ইমান গিয়ে গই। আর আঁই যদি হই নবী রাখাল, ইমান থাইবো না? আঁই যদি হই মা খাদিজা ইনটেক ন, ইমান থাইবো না? আঁই যদি হই নবী আমাদের মতো মানুষ, ইমান থাইবো না? এতাল্লাই ইমান রক্ষা গরো। আঁরা হনকিয়ারে বেহেস্ত নিবাল্লাই কন্ট্রাক্টরি ন লই। আঁর চোখ হম গেলে গুনারি ফিরতো ন। কিন্তু নিজর জান মালরে আজি ইয়ান রিস্ক লই যাই, ইমানর হতা হইবাল্লাই আইস্যি দে অনরারে। ইমান মানে রসুল, নবীরে মহব্বত গরো, নবীরে মহব্বত গরো। আবার দেইক্কো নি? এই চঅ, এক মুনাফেক, তার নাম অইলদে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল, মদিনা শরীফর এক নম্বর মুনাফেক তে। আঁর নবী ওহদত যাদ্দে 1000 সৈন্য লই, হদ্দুর গেইয়্যে 300 সৈন্য লইয়েরে তে আঁর নবীত্তুন জুদা অই গেইয়্যে। ইয়া নবীয়ে হষ্ট ফাইয়্যে না? আবার নবীয়ে হষ্ট ফাইয়্যে না? ইতে হঅর চোরাদারি। উদ্দি এক্কান ফিদে, এডদি এক্কান ফিদে, এডদি এক্কান ফিদে। আর আগায় হঅর চোর বেগ্গিন নেলাইয়েরে লইলে ফাঁসাইজ্জে জোরর বাইরে এক বাইরে অইবো। অন লাগাই দিলে খুলিবার টাইম ফেইতো ন, বইন ফুত ফুরি যাইবো গই দি। ইয়ার আত্তা হদুন অইয়্যে দিলে হঅর চোর এডে মার মার দেইলি হরিলে। বুঝছো না? খালি মদিনা, মদিনা গরে। আইদ্দে বইলেও মদিনা, মোলাকাত গইল্লেও মদিনা, এত অবস্থা অইয়্যে মদিনা ইয়ান। ঠান্ডা সব। তৃতীয় ওয়াবি, দ্বিতীয় ওয়াবি। মসজিদত ওয়াবি অলে ঘুম যাইতে 15 দিন, ইনে ঘুম যাইতে 1 মাস। মসজিদত। চাইদে আল্লার মাহবুব নবীর হতা হইজ্জুন ন, এই মুনাফেকে হঅর চোর বেশ গরি ফিন্দি, ওই চুন্নফারার ইন্দি যাইয়েরে ওয়াইজ গরের। গত্তে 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 বউত মানুষ জমাই ফেলি সুন্দর ওয়াইজ গইজ্জে। শেষদি গরি হইলদে, চাইয়ো, নবীরে নু ন মাইন্যো, নবী মেডি। এতক্ষণর ওয়াইজ আর হনো কামত আইস্যে না। আর এডদি গেইয়্যে, দোবাসী বাজারদি ওয়াইজ গরের, গরের, গরের। বউত হতন গইয়েরে হদ্দে, ওয়া চাইয়ো, নবী সশরীরে মেরাজত ন যাই ঘুমত গেইয়ে দে। আরেক দিকে ওয়াইজ গরের, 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 মানুষ জমা ফেলি, হদ্দে চাইয়ো, নবী গায়েব ন জানে, গায়েব জানিলে শিরিক অইবো। ইন বড় মুনাফিকি ন? এডিল্লা গইত্তে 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 বউত দিন গইজ্জে। হঠাৎ গরি তে মরি গিয়ে। হঠাৎ গরি তে মরি গিয়ে। আল্লার কি মর্জি, তার ঘরদি যা ফোয়াছা আছিল দুই চাইরজন, বেগ্গুন বলে নবীর সাহাবা। ইতারা দুঁরি দুঁরি রসুলর দরবারত আইস্যে। ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, এক্কান খুশির খবর আছে। হদ্দে কি? হদ্দে আঁরার মুনাফিক্কা মরি গিয়ে। আঁর বাপ মরি গিয়ে আর ন হর। কি মরি গিয়ে হদ্দে? আঁর মুনাফিক্কা মরি গিয়ে। হুজুরে গুরা গুরা হাসে। হুজুরর হাসি তো মুসুবুতুর, তাবাসসুম হাসি। আঁরার ডইল্লা কটকটাই হাসি ন। তই বা কেন অইয়ে দে? হুজুর হদ্দে বা তই কেন অইয়ে দে? হদ্দে আর কি? শেষ, জিন্দেগি শেষ। কোরআন শরীফত আছে দে, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। মুনাফিকর জাগা অইয়ে দে জাহান্নামর নিম্নস্থলে। শেষ, দুনিয়াও শেষ, আখেরাতও শেষ। হদ্দে বা হতা ঠিক। হুজুর হদ্দে বা হতা ঠিক। তে হদ্দে হুজুর, আইস্যো, আঁরার মুনাফিক্কাত্তে বেহেস্তত যাইবাল্লাই আইজো এক্কান রাস্তা আছে হুজুর। ও মা, ইয়ান হন্নান? হদ্দে হুজুর, আল্লার মাহবুব নবী হয় দে, ইবা যদি জানাজান ফরাই দে, ইবা যদি আল্লার ওয়াস্তে আঁরার মুনাফিক্কারে মাফ গরি দে, তইলে আজিয়াত্তুন আবার বেহেস্তি। হয় জানি না রো। মুনাফেক অইলেও তলে তলে বাফর রিস্তাদার এক্কান আছে দে, ইয়ানল্লাই কিনি ন জ্বলন না? ইয়ানল্লাই জ্বলর তো। এডে মাহফিলত বউত জন মুখ কালা গরি বইলে, আঁই ওয়াবিরে ধুলাই দি কিয়া? ইতার নানার বাড়ি এডে, হউরর বাড়ি এডে। জ্বলের, জ্বলের। সালাতুন ইয়া। হুজুর হসুর ফিন্দি, হসুর ফিন্দি সাজি ফারি বাইর। তারা মনে গরের দে রসুল জানাজা ফরাইবো, মাফ গরি দিবো। এনে বাইর অইয়েরে 10-12 হাই গিয়ে, আতিক্কা হযরতে সাইয়েদনা ওমর ফারুকে আজম, খলিফাতুল মুসলিমিন, হুজুরে গুজুরে কাঁদি উইট্টে, খোদা রে, খোদা, তোর নবীর সামনে থিয়াইয়েরে কিছু হইতাম, বেয়াদবি অইবো দে ন হইর। তোর নবীর লই হতিন বেয়াদবি গইজ্জে, এই হতিন হষ্ট দিয়ে মুনাফেকে, তোর নবী বেগ্গিন জানে। আল্লাহ, তুইও লামাকানত থাই জানস। আল্লাহ, যে তোর নবী যদি এত বড় মুনাফেকর জানাজা ফরি ফেলাইয়ে দে অয়, কিয়ামত ফইজ্জন্ত আঁরাত্তু মুনাফেকর জানাজা ফরান না সুন্নতে রসুল অই যাইবো। আল্লাহ, আল্লাহ, মনরে বুঝ দি ন ফারির দে, নবীর সামনে বেয়াদবি অইবো দে জাইন ন ফারির দে। আল্লাহ, তুই লামাকানত্তুন এক্কান ফয়সালা দে, সুবহানাল্লাহ। এন হনো দেন নাই। সাইয়েদনা ওমর 70 বার কোরআন শরীফ নাজিল অইয়ে দে ওমরর হতার উঅরে। ও সাইয়েদনা ওমর, এডিল্লা কাঁদনত দেরি নাই। আল্লাহ হদ্দে, জিবরিল, দুঁর দে কোরআন শরীফর আয়াত লইয়েরে যা। আঁর নবীর সামনে থিয়া। থিয়াইয়েরে কি হবি? ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। ও বন্ধু, হনো মুনাফেকর জানাজা ন ফইজ্জো। ইতে ন, ইতার ডইল্লা যেট্টা মুনাফেক আছে, কেয়ার জানাজা ন ফরিবে। কেয়ার জানাজা ন ফরিবে। ওয়ালা তাকুম আলা কবরিহি। হনোদিন হনো মুনাফেকর কবর জিয়ারত ন গরিবে। ও বন্ধু, অনে যদি হনো মুনাফেকর কবরত থিয়াই যও, আঁই খোদাত্তে কবরর ভুতরে অইলেও তারে মাফ গরি দন ফরিবো। আঁর বন্ধুর কারণে, সুবহানাল্লাহ হঅ না। চাইয়ো, তার মানি মুনাফেকর জানাজা ফরন কোরআনর মানা ঠিক নে? আবার হঅ না, ঠিক নে? মুনাফেক হন? উঅরদি কলমা ফরে, ভিতরদি নবীরে গাইল দে। উঅরদি কলমা ফরে, ভিতরদি নবীর বন্যাই গরে, গায়েব ন জানে, নূর নয়, মেরাজত ন যায়, ফল্লা ন, তল্লা ন। ইন মুনাফেক নয় ন? এই মুনাফেক মরিলে ইন্না লিল্লাহ হঅন হারাম। মুনাফেকর জানাজা ফরন হারাম। মুনাফেকর, এই কি নাম হয়, মেজানত যন হারাম। মুনাফেকর কবর জিয়ারত গরন হারাম। মুনাফেকরে সুন্নি অলর কবরস্থানত দফন ন গরিবে। ইমাম শেরে বাংলা হুজুর, হউর বাড়িত বাড়িত গিয়ে দে আঁরার বাড়ির ফুগুদি, হুজুরর হউর বাড়ি। তো এরে হুজুরর হউর মৌলানা আব্দুর রাজ্জাক সাব, ইবারে বুলবুলে চাটগাম হইতো। মসনবী শরীফ ফইত্তো দে, গলা গড়িলে 1 মাইল দূরে যাইবো দে মাইক ছাড়া। ইবার ঝি বিয়া গইজ্জে দে হুজুর শেরে বাংলা। তো মৌলানা আব্দুর রাজ্জাক সাব শেরে বাংলা। এদিকে জানাজাত গিয়ে নি? দেখে দে জানাজার মধ্যে পীর সাব উগ্গো লই আইস্যে। অথচ হুজুর খতিব, ইমাম, পীর সাব উগ্গো লই আইস্যে। পীর সাব ফুসার ন গরিয়েরে ইমামতি যাইবো গই। ইন আব্দুর রাজ্জাক সাবে দেইক্যে। তই এরে এনে জানাজাত এর হদে বা এক্কান মসলা হুনো। হদে কি? হদে মরি গেলে মইয়তর, মরি গেলে মুর্দার ওসিয়ত বাতেল। এই মাহফিলত আব্দুর রাজ্জাকত্তুন নাই দে হনে কে কাবেল। আল্লাহু আকবার। মরি গেলে মুর্দার ওসিয়ত বাতেল। এই মাহফিলত আব্দুর রাজ্জাকত্তুন নাই দে হনে কে কাবেল। আল্লাহু। নমাজ ফরে, কারণ ফিরির মধ্যে বউত আছে তো ফদনা মার্কা ফির। কিচ্ছু ন জানে, ফিরির ফোয়া ফিরি, এখন ফিরি ফির বিয়া গরি ঠালাই ফেলায়। মানে হতা বুইজ্জো? ইয়ান ফিরি ফ্যাক্টরি। এতাল্লাই আব্দুর রাজ্জাক সাব টের ফাইয়ে দে। হয় যে, ইতে আঁরে যাইতো ন, আঁই অথচ খতিব। আঁর ফিছদি ফাঁচ ওয়াক্ত নামাজ ফইজ্জে, আঁই হকদার। ইতে আঁরে হইতো ন, ইতে যাইবো গই আগদি। এতাল্লাই হয় দে, মরি গেলে মুর্দার ওসিয়ত বাতেল। এই মাহফিলত আব্দুর রাজ্জাকত্তুন নাই দে হনে কে কাবেল। আল্লাহু আকবার। জানাজান ফরাই সুর সুর গিয়ে, হদে এলা ফিরির ফিছদি ফরগই তোরা যা ফরগই। এই বেয়ান শেরে বাংলার মাইয়াফোয়া বিয়া গইজ্জে দে, আরেক শেরে বাংলা। তো ইবার বড় ভাই আছে দে শাহ সাব, বুজুর্গ, ইবাও বুজুর্গ। মাঝেদি উবা বড় বলি উগ্গো কবর দিয়ে। তে হুজুরে কবর জিয়ারত গরে, হদ্দে আইচ্ছা, ইবাও আল্লাহর অলি, ইবাও আল্লাহর অলি। মাঝেদি বলি উগ্গো কা দিলি? ইবা ধরি ফেলি, কবরর ভুতর বলি দি দিন ধরি ফেলি, ইবা কাশফুল কুবুর আছিল, শেরে বাংলা হুজুর, কাশফুল কুবুর। ইবাল্লাই বুলিয়েরে বৃহস্পতিবার দিন রাতি ইতারা কনফারেন্স গরি ন ফারে। এডে অলি আল্লাহ অলর বৈঠক চলে, ইতারে দূর গরি তুলি লই যাইবো যা। শেরে বাংলা সাব। বুঝছো? হ্যাঁ। তো লাস্টে কোরআন শরীফর আয়াত নাজিল অই রসুল ঘরত ফিজ্জে। তে না বলে নবী গেলগা? আচ্ছা, নবী যদি বাইর ন অইতো, খোদার কোরআন আইসতো না? আবার কও, খোদার কোরআন আইসতো না? এতাল্লাই নবী হনো হনোর মতো এন কাম গরে দে, সাহাবার সাম্মে কোরআন শরীফ যেন আইয়ে ফান, সুবহানাল্লাহ কও। আল্লাহর ঘর তোয়াফ গরের নবী, উয়ারে ফারুক আজম আছে। তোয়াফ গরের দে, ওই মকাম ইব্রাহিম এক্কান ন আছে, ইয়ান বাদ দি। হুজুরে আল্লাহর ঘর লই বাজি বাজি তোয়াফ গরের, ওই ইয়ানরে বাদ দি দিয়্যে। তই ইবা হদ্দে হা, ইয়ান এক্কান ইব্রাহিম আলাইহিস সালামর সিঁড়ি আছিল। হযরত ইব্রাহিম আলাইহিস সালামে আল্লাহর ঘর বাঁধিবার সময় তুর মিক্কা লই যাইতো, নিচর মিক্কা লই আইসতো। এক্কান জিন্দা ফাত্তর, বেহেস্তি ফাত্তর। আঁর নবী যদি ইয়ানরে বুকত লইয়েরে তোয়াফ গইত্তো, কিয়ামত ফার উম্মত অলে এডিল্লা তোয়াফ গইত্তো। আহা, আঁর নবী ইয়ান বাদ কা দিলো? এন কইয়েরে হদ্দে খোদা, তুই এক্কানা এক্কান ফয়সালা দেছোন, আঁত্তু মনে হদ্দে ফাত্তরগান বুকত লই বেড়াই। উয়ারে উয়ারে আল্লায় হদ্দে জিবরিল দৌড় দে, ফারুক আজমে কাঁদির যাইন্নে। আঁর নবীর কাছে কোরআন শরীফর আয়াত লই যা, واتخذوا من مقام إبراهيم مصلى। এডিল্লা 70 বার কোরআন শরীফ নাজিল অইয়ে হযরত ওমররে এত্তেফাক অইয়েরে। তাই অনরারে বুঝাইতাম চাইদ্দে, আবাজান, আমল কিয়াত্তে বেশি, কিয়াত্তে কম? আমল কিয়াত্তে বেশি? কিন্তু ইমান্নান বেগ্গুনর উয়াইন্না থাকন ন ফরিবো? ইমান বেগ্গুনত্তু উয়াইন্না থাকন ন ফরিবো? আমল যদি ভালা অয়, তাইলে ফার্স্ট ক্লাস ফাইবে, বেহেস্তত। আমল আরেক্কিনা কম অইলে সেকেন্ড ক্লাস ফাইবে। আমল আরেক্কানা কম অইলে থার্ড ক্লাস ফাইবে। কিন্তু ইমান শর্ত ক্লাস ইন ফাইবার লাই, সুবহানাল্লাহ। এ মসলা কিয়ল্লা হইতাম চাই? ইমানদার অলে নবীর নাম লইলে উগ্গো চুম খায়। খায় না ন খায়? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। উগ্গো চুমা খায় না? খাতে সময় আঁরা কি কই? কুররাতু আইনি বিকা ইয়া রাসূলুল্লাহ, সাল্লাল্লাহু আলাইকা ইয়া রাসূলুল্লাহ। কই না রে বা? কই। কত দরুদ শরীফ পড়া যার। ইতে ওয়াহাবি রাজি লিখে বাতাসির ফোয়া। নবীজির মিজ্জির ফোয়ার, বদ মুলুই জামাই। ইতে হয় দে, নবীর নামে চুমা খান ফরিলে, খোদার নামে কি খান ফরিবো? ওয়াইজ গরত দিয়া ফাটাইয়ে। নবীর নামে চুমা খান ফরিলে, খোদার নামে কি খান ফরিবো? আর তো খোদার নামে গেছ গেছে গো হঅর খাই ফেলাইস। তোর তো গেছা ন মরে যেতে, আর নবীর নামে চুমা খান নি তুই হঅর খাইস। দেখো নি হদিক্কে বেআক্কল মুলুক। আচ্ছা, খোদার নামে চুমা খান তো কিতাবত নাই। নবীর নামে চুমা খান কিতাবত আছে। হডে আছে? তফসিরে জালালাইন শরীফ। তফসিরে জালালাইন শরীফ, إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما। ও আয়াতে বে সূরা আহজাব ন? সূরা আহজাব। হদে আয়াতে আছে, এ তসলিমার অনর কি নাম হয় যে তফসির গইত্তো যাইয়েরে, আল্লামা জালালউদ্দিন মহল্লি তফসির গইত্তো যাইয়েরে, এন সুন্দরভাবে বয়ান দিয়ে দে, হদে যে সময় মধ্যে সৈয়দনা বেলাল মুয়াজ্জিন, প্রথম মুয়াজ্জিন বেলালে আজান দের, আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ হইতে সিদ্দিক আকবরে চুমা খার। তই আঁর নবী আজানর ফরে ডাকে হদে, "ও সিদ্দিক, ইক্কা আইয়ো। দেদি বারবার তুঁই মুহাম্মদ রাসূলুল্লাহ হইলে চুম খঅ, ঘটনা কি?" তই হদে, "ইন্নাস সায়েলা বিআলামা আনিল মওসুলে।" হদে, যেবে সুয়াল গরে, এবে মওসুলত্তুন সায়েলে বেশি জানে। আঁই কিল্লাই চুম খাই, ইয়ান আঁর নবী বেশি ন জানে না? তই হদে, বুঝি সিদ্দিক আকবর, তুঁই আঁরে বেড়াই বেড়াই ধরর, গারে সুরত ঘুম নিয়র, গারে হেরাত ফরি থাকর, আঁর লয় উডুক বুডুক গরর, খালোয়া গরর, ও তুঁই আঁরে ডইল্লা গরি ফাইতা লাইগ্গো, কিন্তু উম্মত অলে তো তোঁয়ার ডইল্লা ফাইতো ন। অন্তত পক্ষে হইলজারে ঠান্ডা গরিবার লাই উম্মত অলে উগ্গো চুম অইলেও খাইবো। হদে, ইয়ান গইজ্জো দিনে বুঝি। তে এই অইতে চুমা খান ইয়া সিদ্দিক আকবরর সুন্নত। খলিফাতুর রাসূল, আফজালুন নাস বাদাল আম্বিয়া। বড় গরি হঅ সুবহানাল্লাহ। তো সৈয়দনা সিদ্দিক আকবরে চুমা খাইয়ে দে, এর কিতাবত আছে। তা আল্লাহর নামে চুমা খান তো হনো কিতাবত নাই। আচ্ছা, বা এক্কান মসলা হই, ছোট গরি। অনরা অর বাড়িত বেড়াইতে গিয়ো, অনে ভালা মাইনষর ফোয়া দে না নাস্তা বেশ গরি লইয়ো দেরি। লইয়েরে, বেডার আগাদি গলতে গুরো গুরো আলা আলি দুঁর দি, দুলাভাই আইস্যে রে, দুলাভাই আইস্যে, দুলাভাই আইস্যে রে, দুলাভাই আইস্যে। ডঁর ডঁর গুনর আতত বস্তর বোন্দা দিয়ে, আবার গুরো গুরো দুলাভাইয়ে লইয়েরে বক গরি বুকুল্লা বাজায়, ইন্দি দের সোয়াক, ইন্দি দের সোয়াক, ইন্দি সোয়াক দের। তই জানালা দি ওরি চাই থাইক্যে। হদে, ভালা মাইনষর ফোয়া দে, আজিয়া আঁরো জামাই আঁরো ফোয়ালরে হডিল্লা আদর গরের। তারিফ গরের না ন গরের? গরের না? তে তাইলে তারিফ আর এক্কানা বেশ গরি গরি ফেললে, ওরির গালত উগ্গো দিত ফারিবে না? ফারিবে বা আল্লাহ। তোর বেআক্কলর কেতা ফরমানি। যারা জুতা দি ন দিবে নডো। ইয়ার নবীরে চুম দিলে আল্লাহ খুশি অয়। হনে নবীরে চুম দিলে? কিন্তু আল্লাহরে চুম দিবার কথা হনো কিতাবত নাই। ইনা দিলে বেআক্কল হই দি। তাইলে মসলা খেয়াল রাখবে দে, আল্লাহর নবীরে চুম দিলে কি অইবো? শরহে সুদুর কিতাবত লেখের দে, আল্লামা জালালউদ্দিন সুয়ুতি আলাইহির রহমতে, হনো ব্যক্তি যদি হামিশা নবীর প্রেমত চুমা খায়, হালিয়া কিয়ামতর মাঠত চাইরানাল্লাহ বাজি গেলে, সুবহানাল্লাহ বাজি গেলে, চাইরানাল্লাহ বাজি গেলে, নবীয়ে হদে, "উম্মত, তুই আমল হম অইলো, তুই আঁরে বড় সোয়াক গইত্তি, আঁই তাইলে তোরে ফরি ন যাই, ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা। কিয়ামতর মাঠত তোরে সুয়ারিশ গরি বেহেস্ত দঅন্নান আঁই নবীর লাই ওয়াজিব। আঁই নবীর লাই।" তাইলে চার দোয়ানত বইলো, আবাজান, চার দোয়ানত বইলো, এই আজান উইন্যো উগ্গো চুমা খাইবে। উজু লাইগবো ন? রিকশাত গরি যর গই, আঁর নবীর নামে আজান দের, চুমা খাইবে। ইয়ান ইমানদার লক্ষণ। এতাল্লাই আঁই অনরে ন চিনি, অনর বাড়ি রায়পুর, আঁর বাড়ি রাঙ্গুনিয়া। অনে যেত্তে আজানর টাইমে চুম খাইয়্যো, আঁই পাক্কা সুন্নি অইলে যাইয়েরে অনরে বেড়াই দিয়ে হইয়ুম দে ভাই, তুই আঁর হইলজার ভাই, তুই সুন্নি, আঁইও সুন্নি, ঠিক না বেঠিক? ঠিক না বেঠিক? আর চুমা ন খাতে দিলে ভিতরে বেরাম আছে। ভিতরে কি আছে? বেরাম আছে। এতাল্লাই এই যুগত সুন্নি মসজিদ চিনিবার লাই আজানর আগে সালাতু সালাম জারি গরি দিবা। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। সালাতু সালাম দিবা আজানর আগে। তখন সুন্নি অলে দূরত্তুন বুঝিবো দে ইয়ান সুন্নি মসজিদ। কেন নেব? বুঝো না কেন? এই যাই নেই। নবীর দরুদ তোলা বা জায়েজ আর নাজায়েজ কি রোডা? নবীর দরুদ শরীফ ফরন না নাজায়েজ হনো জাগাত নাই। হন হন জাগাত আছে, জামিয়াত্তুন কিতাব লেখি দি ফেলি। হ্যাঁ। আঁইও দেবে গম মারি মারি মসজিদ ভিড়ে যাই। দুনোজনত্তু উজু আছে। গম মাজি দুনোজনে। এবারে কইদ্দি, অনে তো হনো হাম তাইলে সারিলে আঁই আজান ন দি ফেলি, আল্লাহু আকবার, আল্লাহু আকবার। ইয়া আজানর আগে তখন গম মাজি নে ন মারি? তখন ইগা কই না গম মারিয়েরে আজান দি ন ফারে, আবার গাল ধুই ফেলন ফরে। আজানর আগে গম মারন জায়েজ। কুরো ধান খার, আঁই আজান দিতাম তুই এই। শিও, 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 কুরো, যাগই। আল্লাহু আকবার, আল্লাহু আকবার। কুরো লড়ান জায়েজ তাইলে দরুদ শরীফ ফরন কেন জায়েজ থাকতো? আজানর আগে যদি কুরো লড়ান জায়েজ থাকে, দরুদ শরীফ ফরন কেন জায়েজ থাকতো? কমবখত, যিন অত বেকা অইয়্যে, মাজিলে উজু অইতো ন। না, অত বেকা। সালাতু এই আকিদার ওয়াজ গইল্লাম, আকিদার থেক্কো, নবীরে ভালাবাইস্যো, মরিলে চেহারা ইয়ান জগ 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 গরিবো দে, নূর চমকি দিবো, নূর চমকিবো দে। সুশিক্ষা কালা মানুষ মরি গেইয়্যে। গোসল টোসল দিয়া আইয়্যর, চেহারা ইয়ান খাসি হলুদর ডইল্যা। তো গরু গহদে ফাতেমার বাপ, ইবা এত ভালা আমল গইত্তো ন দেইলাম। ও ভাই, চেহারা ইয়ান হডিল্যা জ্বলর দেহো নি? হদে ভাই, আজরাইল ইমানদার নয় নে? আজরাইল ইমানদার নয় নে? তাইলে অন্তর সোনা তাইলে বদনে দেখা যায়। আঁরার বুড়ো ইন যত বুড়ো অর চেহারাত্তু নূর বার। ওয়াহাবি অলর বুড়ো বুড়ো অইলে ফুরান মানুষ ঢোল অইতে হয়। ঠিক। চেহারা ন দেখাইতো। চেহারা দেখায় না? আঁরা তো জানাজার আগেও দেখাই, জানাজার ফরও দেখাই না? হ্যাঁ। নবীরে রওজা শরীফত শোয়াই দিয়ে দে। এডে মৌলা আলী শেরে খোদা হুজুরর চেহারা আনোয়ারত্তুন বলে পর্দা খুলি ফেলাইয়্যে। দেখের দে নবীর ঠোঁট মুবারক দুনুয়া লরে। আতিক্কা কয় দে, আইরে, অবু কার নবী কি কইতো চার দে? আওয়াজ কণ্ঠ ডঁর গরি ন ফারের দে। মৌলা আলী হান্নান বলে আঁর নবীর ঠোঁট লয় বাজাই দিয়ে। হদ্দে আঁর নবী হদ্দে, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি। মৌলা আলী উডি মাত্তর তাম্বুত্তুন তলোয়ার খুলি ফেলাইয়্যে। আঁই হাডি ফেলাইয়্যুম তোরার হায়াতুন নবীরে, জিন্দা নবীরে দফন কিল্লা গরি দে। তরাতরি সিদ্দিক আকবর বেড়াই দিয়ে কদে আলী, আল্লার নবী তোঁয়ার তারিফ গইজ্জে দে, আনা মদিনাতুল ইলমি ওয়া আলিয়ুম বাবুহা। আঁই এলমর শহর আর আলী অইয়্যে দে দরজা। তোঁয়ারে এতক্কান কথা কই দে, তুঁই কেন নবীর গোফন কথা ন বুঝর? নবী তো হায়াতুন নবী, নবী মৃত নবী ন। আঁরা নবীরে ফর্দা গরি দিতে কই দে, এই ফর্দা গরি দিতে। চেহারা এডে উল্টে গিয়ে। তাহলে আরো সুন্নি অলে যে